ޝުކުރިއްޔާ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅެއް ދެއްވީތީ. އަޅުގަނޑު ސީއެންއެމަށް ތިހާ ބިޒީކޮށް އުޅުއްވުމުން، މަރުޙަބާ މަގާމާ ގުޅިވަޑައިގެންނެވި ފަހުން އަޅުގަނޑާ ދިމާވާ ފުރަތަމަ ފަހަރު. ފުރަތަމަ ސުވާލެއް، އެއްކަމެއް ގޮތުގަ، ހަމަ މަރުޙަބާ ދަންނަވަން ޓޫރިޒަމް މިނިސްޓަރގެ ހައިސިއްޔަތުން، ކުރެވުނު އެންމެ މުހިއްމު، ނޫނީ މިދަނޑިވަޅަށް ވަރަށް މުހިއްމު އެއްޗެއް ގޮތުގަ މި ފާހަގަކުރެވުނު އަޅުގަނޑުމެންނަށް ޓޫރިޒަމް މިނިސްޓްރީން ހާމަކޮށްފަވަނީ ސޭފް ޓްރެވަލް ސްޓޭމްޕް ރާއްޖެއަށް ލިބުނު ވާހަކަ. އަޅުގަނޑުމެންނަށް މިވަގުތު ކޮވިޑް 19ގަ ރާއްޖެ އޮތް ހާލަތުގަ ފަތުރުވެރިކަން ހަމަ ވަރަށް ބޮޑަށް އަޑިއަޅާލާފަ މި އޮތީ. މި ކިހާ މުހިއްމު މި ކަމަކަށް ވާނެތޯ ރާއްޖޭގެ ޓޫރިޒަމް މިވަގުތު ބޫސްޓެއް ގެނައުމަށްޓަކާ މި ކުރެވުނު؟ މި ސޭފް ޓްރެވަލް ސްޓޭމްޕް ހަމަ ވަރަށް މުހިއްމު ވެގެންދޭ. އެއީ މި އަނެއްހެން ދުނިޔޭގެ މި ޖަމްޢިއްޔާ ޖަމާޢަތުގެ ތެރެއިން ވޯލްޑް ޓްރެވަލް އެންޑް ޓޫރިޒަމް ކައުންސިލަކީ ހަމަ މި ހާއްސަކޮށް ޕްރައިވެޓް ސެކްޓާގަ ވަރަށް މަގުބޫލު ބައެއް. ދެން މި ފަހަރު އެ ޔޫއެންޑަބްލިއުޓީއޯ ގުޅިގެން މި ޓްރެވަލް ސްޓޭމްޕް އިޝޫ ކުރުމުގެ ކަންތައް ވެސް މި ގެންދަނީ. ދެން ހާއްސަކޮށް ރާއްޖޭގެ މި އަޅުގަނޑުމެން މި ކޮވިޑް ސިނާރިއޯ މި ގޮތުން މި ދިވެހިންނަށާ މި ރާއްޖެ ވަރަށް ގިނައިން އައިސް ތިބި މީހުންނަށް އެބަ އެނގޭ ހަމައެކަނި މާލޭގަކަން މި ސްޕްރެޑް މި އޮތީ. އެހެންވީމަ އަނެއްހެން އެއްވެސް މި ނުރައްކަލެއް ނެތްކަން ޓޫރިޒަމް ކުރިއަށް ގެންދާކަށް. މި އެހެންނަމަވެސް މި ނަންބަރުތަކަށް ބަލައިފިއްޔާ އެބަ މި ރެޑް އެލާޓު އެބަ އަޅާ. އެހެންވީމަ މި ސޭފް ޓްރެވަލް ސްޓޭމްޕުން އެ ރެޑް އެލާޓު އެއްކޮށް ފެހިކޮށްލަދޭ އިނގޭތޯ. އެހެންވެ މުހިއްމީ އެއީ އޭގެން އެބަ ރަމްޒުކޮށްދޭ އަޅުގަނޑުމެން މި ކޮންމެ 1 ލައްކައެއްގެ މި އަޅުގަނޑުމެންގެ އާބާދީގެ ނިސްބަތުން މި ޕޮޒިޓިވްވާ ކޭސްތަކުގެ ނަންބަރު މަތިކަމުގަ ވިޔަސް ރާއްޖޭގެ ޓޫރިޒަމް ބައްޓަންވެފައިވާ ގޮތުން މިހާރު ހަމަ ރާއްޖެ ސޭފްކަން. އެ ވަރަށް އަޅުގަނޑުމެން ދޭން ބޭނުންވި މެސެޖެއް ވަރަށް ސާފު ސީދާކޮށް ދިނުމުގެ ފުރުސަތު މި ލިބެނީ. ދެން މިކަމުގެ މި ސްޓޭމްޕް ލިބުނީމަ މި އެކަމަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން އިންޑަސްޓްރީގެ ހުރިހާ ބޭފުޅުންނަށާ އަދި ރާއްޖޭގެ މި ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީއަށް މި ކޮވިޑް މެނޭޖްމަންޓުގެ މަސައްކަތް ކުރާ ހުރިހާ ފަރާތްތަކަށް އިނގޭތޯ. މި ސްޓޭމްޕް މި ލިބުނީ މި ޓޫރިޒަމް އިންޑަސްޓްރީގެ ބޭފުޅުން މި އަޅުއްވާފައި މި ވަރުގަދަ ސަލާމަތާ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކުގެ ސަބަބުން މި އެޗްޕީއޭއިން މި ތައާރަފް ކުރެއްވި މި ގައިޑްލައިންތަކުގެ ސަބަބުން މި ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހް މި އެޗްޕީއޭއިން އެ ބޭފުޅުން މި ރިކޮމެންޑް މި ކުރި ކަންތައްތައް ޚާއްޞަކޮށް މި ބޯޑަ ޕީސީއާރް، މި ނެގެޓިވް ބޯޑަ ޕީސީއާރް ވެގެންދިޔައީ މި މުޅި ދުނިޔޭގެ އިތުބާރު އަޅުގަނޑުމެންނަށް މި ތަނަވަސްވެގެން ދިޔަ ކަމަކަށް. އެހެންވެ، މި ސްޓޭމްޕް ލިބުނީމަ އެކަމުގެ މަރުޙަބާ އަޅުގަނޑު ރާއްޖޭގެ ޓްރެވަލް އެންޑް ޓޫރިޒަމް އިންޑަސްޓްރީގެ ހުރިހާ ބޭފުޅުންނަށާ އަދި މިކަމުގަ މި ޝާމިލްވާ މި ސަރުކާރުގެ މި ހުރިހާ މި އިދާރާތަކަށް މި މަރުޙަބާ ދަންނަވާ، ޝުކުރު ދަންނަވާ އިނގޭތޯ. މި ކޮވިޑް ފެއްޓިގެން މި އައިރު، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ އޭރު ސަރުކާރު ފަރާތުން މި ރިސޯޓް ބިޒްނަސްތަކަށް ހާއްސަކޮށް މި ރިސޯޓްތައް ހިންގުވާ ފަރާތްތަކަށް އެފަރާތްތަކުގެ ވިޔަފާރިތައް ސަލާމަތް ކުރުމަށްޓަކާ އަދި އެގޮތުން އެހީތެރިވުމަށްޓަކާ ވަކި މި ޕެކޭޖްތަކެއް ގާއިމް ކުރެވިގެން ދިޔަ. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މީގެ ތެރެއިން މި ބައެއް ކަންކަމުގަ ހިޔާލު ތަފާތުވުންތަކެއް އުޅުނުކަން، ރިސޯޓް ބައެއް އޯނާސްއާ ސަރުކާރުގެ މި ޕެކޭޖްތަކާ ދޭތެރޭގަ އަދި ޓޫރިޒަމް މިނިސްޓްރީ ވަރަށް ބޮޑު މެދުވެރިއެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް އޭރު ފާހަގަ ކުރެވުނު މި ސަރުކާރާ ރިސޯޓް އޯނަރުންނާ ދޭތެރޭގަ މި އޮންނަ ޗެކް އިން މި އެއްވަރެއްގަ ދެފަރާތުގެ މި ވާހަކަތައް އަޑުއަހައިގެން މި އިންޑަސްޓްރީ ކުރިއަށް ގެންދިއުމަށްޓަކާ މަސައްކަތް ކުރި ފަރާތެއްގެ ގޮތުގަ. ޑޮކްޓަރ މައުސޫމް މަގާމާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން ކިހިނެއްތޯ ރިސޯޓް އޯނަރުންގެ މި ކަންކަން މި ހުރި ޝަކުވާތަކާ ގުޅޭ ގޮތުން ކިހިނެއްތޯ އެބޭފުޅުންގެ ޝަކުވާތައް ހުރި؟ އެއްވެސް ވަރަކަށް މަޝްވަރާ ކުރެވިފައި އެބައޮތްތޯ އެބޭފުޅުންގެ މިހިރަ ކަންކަމާ ގުޅޭ؟ އާދެ، މިހާރު ދަތި ވަރަށް ހާލުގަ މުޅި އިންޑަސްޓްރީ މިއޮތީ އެއްތޯ. އެހެންވީމަ މިސާލަކަށް ދަންނަވާއިރު ބޮޑެތި އެތައް މިލިއަނެއް އިންވެސްޓް ކޮށްފަ ތިބި މީހުންނަށް ކޮންމެ ދުވަހަކު އެތައް މިލިއަން ޑޮލަރެއްގެ ގެއްލުން ވެގެން މި ދަނީ. މި އަނެއްހެން މި ފައިސާގެ އަދަދު ތިރިކޮށްލާއިރު، މި ރިސޯޓްތަކުގެ، މި ގެސްޓް ހައުސްތަކުގެ ވަޒީފާތަކުގެ ތިބި މީހުން ވެސް ހަމަ އެހާ ބޮޑު ގެއްލުމެއް. އެ ބޭފުޅުންނަށް މިލިއަނަކުން ނޫން، އެކަމަކު އެ ބޭފުޅުން މި އާންމު ދިރިއުޅުން ހަމަ އުޅެވެން މި އަންނަނީ އެ މުސާރަ ލިބިގެން، އެކަމަކު މިއަދު އެ މުސާރައެއް ނުލިބޭ. ދެން މުޅި އިންޑަސްޓްރީ މިކަންތައް ދިމާވީމަ ސަރުކާރުން މި ރިލީފް ޕެކޭޖު ދިނުމަކީ އެހެން ގައުމުތަކުން ވެސް ކުރާ ކަމެއް. މި ވިޔަފާރިތަކަށާ މުވައްޒަފުންނަށާ ދެން އެކަމުގަ ޝާމިލްވާ ހުރިހާ ފަރާތްތަކަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މި އެނގިވަޑައިގަންނަވާނެ މިހާތަނަށް އައިއިރު އަދި ރަނގަޅު ރިޒާވެއް ރައްކާ ކުރެވިފަ ނެތް. އެހެންނުތޯ ވާނެ. އަޅުގަނޑުމެން ޓެކްސް ނިޒާމު މި ލިބުނީ 2009ގަ. އިނގޭތޯ؟ މި އޭރު މި އެމްޑީޕީ މި ސަރުކާރުގެ ފަރާތުން އެ ހުށަހަޅުވައިގެން އޭރު ދެން އަޅުގަނޑުމެން މަޖިލީހުގަ ތިބީ އެކަންތައް ދެން މަޖިލީހުގެ ދައުރު ވިސްނިގެން އެކަންތައް ފާސް ކުރުމަށް އެ ޓެކްސް ނިޒާމް އައިސްގެން މި ރިޒާވަށް އަސްލު އެކަށީގެންވާ އެއްޗެއް ވަންނަން ފެށީ. ދެން މި އޮނަރަބަލް ގާސިމް އިބްރާހިމްގެ ފައިނޭންސް މިނިސްޓަރ ކަމުގަ އޭރު މި ޓެކްސް ނިޒާމަށް މި ދިޔުމަށްޓަކާ ބޭނުންވާ ގާނޫނުތަކާ އެއްޗެއް ޑްރާފްޓް ކޮށްފަ ހުރީ. އެ ހުރިހާ ކަމެއް އައިސް މިވީ ހަމަ ގާތްގަނޑަކަށް 11 އަހަރު ނޫންތޯ. އެހެންވެ ރިޒާވްގަ މާބޮޑު އެއްޗެއް ނެތަތީވެ މި ސަރުކާރުން ބޭނުންވާވަރު ރިލީފް ޕެކޭޖް އަޅުގަނޑުމެން ނުދެވެނީ. މި އަޅުގަނޑު މި އުއްމީދު ކުރަނީ މުސްތަގުބަލުގަ އަޅުގަނޑުމެންގެ ރިޒާވް ބޮޑުވި، މި ރިޒާވްގަ މި ރަނގަޅު އެއްޗެއް އޮންނަ ވަގުތެއްގަ މި ކަހަލަ ލޮޅުމެއް އަރާލިޔަސް ރާއްޖޭގެ މި އާބާދީގަ ރާއްޖޭގެ ބިޒްނަސް ކޮމިއުނިޓީ މި އެކަށީގެންވާ ރިލީފެއް ދެވޭވަރަށް އޭރުން މި އެގޮތަށް އެކަންތައް ކުރިއަށް ގެންދެވޭނެ. މި އަޅުގަނޑުމެންނަށް މި މިނިސްޓަރ ވަޑައިގެންފަހު މި ފުލުފުލުގަ ފެނޭ އެކި އެކި އެމްބެސެޑަރުންނާ އެކީގަ މަޝްވަރާ އެބަ ކުރައްވާ ރާއްޖެ ފަތުރުވެރިން ގެނައުމާ ގުޅޭގޮތުން. ކޮވިޑްގެ ހާލަތު މި އައުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް ރާއްޖެއަށް އެއްގައުމަކުން އެންމެ ގިނަ ފަތުރުވެރިން އައި ގައުމެއް ގޮތުގަ އޮތީ ޗައިނާ. އަދި ރާއްޖެއާއެކީގަ އެއްގޮތުން ވަރަށް ބޮޑަށް ގުޅިފަ ޗައިނާ މި އޮތީ. މިދަނޑިވަޅުގަ މި ކުރެވުނު މަސައްކަތުން ޗައިނާގެ ފަތުރުވެރިން އިތުރަށް ގެނައުމަށްޓަކާ ކިހާ ވަރަކަށް މި މަސައްކަތް ކުރެވިއްޖެތޯ، އަދި މަސައްކަތްތަކުގެ ނަތީޖާ، މަޝްވަރާތަކުގެ ނަތީޖާ ކިހިނެއްތޯ ދަނީ؟ އަދި ހަމަ އަޅުގަނޑު ރަނގަޅު އޭގެ ޖަވާބު ދެއްވުމަށް ފަހު މި ޔޫރަޕްގެ ގައުމުތައް މިދަނޑިވަޅުގަ ވަރަށް ބޮޑު ފޯކަސެއް އަޅުގަނޑަށް ފެނޭ. ރަޝިޔާއަށް ވެސް މިހާރު ރާއްޖޭގެ ފޯކަސް ވަރަށް ބޮޑަށް އެބަ ދާތަން. ހަމަ މި އެކި އެކި ސްޕެސިފިކް ދާއިރާތަކުން ކިހިނެއްތޯ ފަތުރުވެރިން ގެނައުމުގަ މި ކަންތައްތައް މިހާރު ކުރިއަށްދަނީ؟ އަޅުގަނޑުމެންގެ މިހާރު މި އެބަހުރި ހުޅުވިފަ އިނގޭތޯ، 20އަކަށް ހާސް އެނދު އިނގޭތޯ. އެހެންވީމަ އެ ފުދޭވަރެއްގެ މި ބޮޑު އަދަދެއް އެ މި ރިސޯޓްތަކުންނާ، މިހާރު އަޅުގަނޑުމެން ރިސޯޓްތަކަށް ބަލާލިޔަސް މިހާރު މި ރިސޯޓް ވެސް އެބަ 82 ރިސޯޓް ހުޅުވިފަ އިނގޭތޯ. އެ 82 ރިސޯޓުގަ 20,000 އެނދު މިހިރީ އިނގޭތޯ. ދެން އެއާއެކު ސަފާރީ އުޅަނދުތަކުގަ އެބަހުރި މިހާރު މި 105 ސަފާރީ އުޅަނދަށް އަޅުގަނޑުމެންނަށް މި ހުއްދަ ދެވިގެން. ސަފާރީ އުޅަނދުތަކުގަ ވެސް އެބަހުރި 2000 އެނދު އިނގޭތޯ މިހާރު. އެއީ 22,000 އެނދު. އެއީ އަޅުގަނޑުމެން ރާއްޖެ މި ސުނާމީ އައިއިރަށްވުރެ މި ގާތްގަނޑަކަށް 4000 އެނދު އިތުރު އިނގޭތޯ މި ވަގުތު ވެސް. ދެން އަޅުގަނޑުމެން މިދަނީ މި އިރާދަކުރެއްވިޔާ އޮކްޓޫބަރު 15 ގެސްޓް ހައުސްތައް ހުޅުވަން. އެހެންވެގެން އެ ހިސާބަށް ދާއިރު އަޅުގަނޑުމެން މި ބަލަނީ ގާތްގަނޑަކަށް މި 25,000އަށްވުރެ ގިނަ އެނދު ހުޅުވިފަ ހުންނާނެ ކަމަށް. އެތަންތަން ހުޅުވިފަ، އެތަންތަނުގަ އެކަށީގެންވާ އޮކިއުޕެންސީ ލިބޭވަރަށް މީހުން ގެންނަން އެބަޖެހޭ. އެކަންތައް ކުރެވޭނެ އަޅުގަނޑުމެން ހަމަ ކައިރިޔަސް ދުރަސް ބޮޑަސް ކުޑަޔަސް ހުރިހާ މާކެޓްތަކަށް އަމާޒުކޮށްގެން މަސައްކަތްކޮށްގެން އެ މަސައްކަތް މި ކުރަނީ. ދެން ތި ވިދާޅުވި ގޮތަށް ޗައިނާ މާކެޓަކީ އަޅުގަނޑުމެންނަށް މި ފަހަކަށް އައިސް ހަމަ ނަންބަރު އެކެއްގަ ހިފަހައްޓަމުން ދިޔަ މާކެޓެއް. ހަމަ ވަރަށް ގިނަ ފަތުރުވެރިން އަންނަ. އަނެއްކާ މި ހަމަ ފައިސާކޮޅު ވެސް ގެންގުޅޭ ބައެއް، ލާރި ހަރަދު ކުރާ ބައެއް. ދެން މި ފަހުން އަޅުގަނޑުމެން އޮތީ އިންޑިއާ މާކެޓު. އިންޑިއާ މާކެޓު ވެސް ހަމަ އެ ދެވަނައަށް މިދިޔަ އަހަރު ބަލާއިރު ހަމަ އެންމެ ގިނަ ބޭފުޅުން އިންޑިއާއިން. އިންޑިއާ މީހުންނަކީ ވެސް ހަމަ ލާރި ހަރަދު ކުރާ ބައެއް. ވަރަށް ކައިރިވީމައެކު މި އެމީހުންގެ މުހިންމުކަމެއް ވެސް އެހާ ބޮޑު. މި އަޅުގަނޑުމެން މި ހަމަ ހުރިހާ މާކެޓްތަކާ ވާހަކަ ދައްކަމުންދާއިރު މީގަ އެންމެ މުހިންމު ކަމަކަށް މިއޮތީ ސަލާމަތާ ރައްކާތެރިކަން ދަތުރު ކުރުމުގަ. ދެން އިރާދަކުރެއްވީތީ ރާއްޖޭގެ އެކަންތައް މިހާރު މިއޮތީ ހަމަ ވަރަށް ރަނގަޅަށް މި ސަލާމަތާ ރައްކާތެރިކަމާއެކު ފަތުރުވެރިކަން ގެންދެވޭނެ މަގު ތަނަވަސްކޮށްފަ. މި ނިންމުން އިނގޭތޯ އިބްރާހިމް މުހައްމަދު ޞާލިޙު ނިންމެވިއިރު، މި ސަރުކާރު ފަރާތުން މި ނިންމުން ނިންމެވިއިރު، މި އެ ނިންމަން ޖެހުނު ސަބަބަކީ ރާއްޖޭގަ ނެތް ޓޫރިޒަމް ފިޔަވާ އެހެން ކަމެއް. އިންޓާނަލް، މި އެތެރޭގެ އެކޮނޮމީއެއް ނެތް. އެހެންވީމަ، އަޅުގަނޑުމެން މި ބައްޓަން ކުރަނީ މި ކަމުގެ ތެރޭގަ ޓޫރިޒަމް ހިންގޭ ގޮތަށް. މިހާރު މި ޗައިނާއާ ވާހަކަ ދައްކާއިރުވެސް، އިންޑިއާ ވާހަކަ ދައްކާއިރުވެސް، އެހެން ގައުމުތަކާ ވާހަކަ ދައްކާއިރުވެސް، އަޅުގަނޑުމެން އެބޭފުޅުންނަށް މި ހަމަ ކަށަވަރު ކޮށްދެނީ، މައުލޫމާތު މިދެނީ މިހާރު މި އަޅުގަނޑުމެންގެ މި ނިޒާމު ރޭވިފަ ގޮތް. ދެން އެ މަސައްކަތަށް އިއްޔެ އަޅުގަނޑުމެން މި އިއުލާނު ކުރި ޓްރެވަލް ސްޓޭމްޕު، މި ސޭފް ޓްރެވަލް ސްޓޭމްޕު ވަރަށް ބޮޑު މި ފަހިކަމެއް ލިބިގެން މިދަނީ. ޗައިނާގަ އެންމެ މުހިންމު، އެންމެ ބޮޑު ކަމަކަށް މިއޮތީ އެބޭފުޅުން މިހާރު ގާތްގަނޑަކަށް ހަމަ ކޮވިޑުން ސަލާމަތްވެއްޖެ އިނގޭތޯ. މި 26 ދުވަސް ހިނގައްޖެ ޗައިނާގެ ތެރޭގަ މީހަކު ކޮވިޑަށް ޕޮޒިޓިވް ނުވާކަށް. ޗައިނާ މީހެއް ޖެހިޖެހިގެން 26 ދުވަސް ހިނގައްޖެ. އެކަމަކު މި ބޭރުން ވަންނަ މީހުންގެ މި ޕޮޒިޓިވް ވޭ ބައެއް ފަހަރު. އެއީ ޗައިނާ މީހަކު ވެސް ބޭރަށް ނުކުމެފަ އައިސް ވަންނައިރު. އެހެންވީމަ ޗައިނާ ސަރުކާރުން ވެސް އެކަމަށް ވަރަށް ސަމާލުވެ ތިބި. އެހެންވީމަ، އެހެންވެ އަޅުގަނޑުމެން މިދަންނަވަނީ އަސްލު ރާއްޖޭގެ ނަންބަރު އަދިވެސް ހަމަ ދަށްކުރުން ވަރަށް މުހިއްމޭ. އަޅުގަނޑުމެންގެ މިއޮއް ސޭފް މި ލޭންޑް ޓްރެވަލް އެރޭންޖްމަންޓް އިންކަމުގަ ވިޔަސް ވެސް އަސްލު މުޅި ޖުމްލަ ނަންބަރު ދަށަށް ނުދަނީސް އެ ސަރުކާރުތަކުން ނިންމާ ނިންމުމުގެ ކޮންމެސް ވަރަކަށް ތާހިރެއް އަންނާނެ. ދެން ދެންމެ ތި ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެންނަށް މި ރަޝިޔާއިން އިރާދަކުރެއްވިޔާ ވަރަށް ކަންތައް ފަހިވެ މިއޮތީ. ރަޝިޔާ މި ފްލައިޓް ސީދާ އަންނަން ފެށީމަ އެބަ އާދެ މީހުން. ދެން މިހާރު ދެން މި ޔޫރަޕް ގައުމުތަކަށް ބަލާއިރު އެންމެ ޕޮޒިޓިވް ޚަބަރެއް މި ލިބުނީ ޖަރުމަނު. ޖަރުމަނު މީހުން ވެސް ރާއްޖެއަށް އައިސް އެނބުރި ގޮއްސަ މި ކަރަންޓީން ވާކަށް ނުޖެހޭ މިހާރު އޮކްޓޫބަރު 1ކުން ފެށިގެން. މި ކަރަންޓީނުން މިވަނީ ވަރަށް ބޮޑު ކަމަކަށް. އެހެން ނޫންތޯ؟ ޗުއްޓީގަ އައިސް، ޗުއްޓީގަ ހުރެފަ އައިސް އަނެއްކާ އެނބުރި ގޮއްސަ ކަރަންޓީނު ވީމަ، އެ މީހުންނަށް މި ވަޒީފާ އަދާކުރާ މީހެއް ވިޔަސް ދެން އެ ހުރިހާ ކަމަކާ ހެދި ކަރަންޓީނު ނުވެ ވާގޮތެއް ވޭތޯ ބަލަން އެބަޖެހޭ. އެހެންވީމަ ކަރަންޓީނުވުން ކެނޑެމުން މި ދަނީ އިރާދަކުރެއްވިޔާ. ދެން އަޅުގަނޑުމެން ހަމަ ސީދާ ވާހަކަތައް އެބަ ދައްކަން އިޓަލީއާ ވެސް އިނގޭތޯ. މި ދެން މީގެ ވާހަކައިގަ އަޅުގަނޑުމެން އެންމެ މި އެއް ޕޮއިންޓަކަށް މި އިންނަނީ މި ޕޮއިންޓް ޓު ޕޮއިންޓް ހަދަން. އެހެންވީމަ އަޅުގަނޑުމެން މި މަޝްވަރާތަކުގަ އޮޕްޝަން އެބައޮތް ބޭރުގެ އެއާޕޯޓަކުން ރާއްޖޭގެ އިންޓަރނޭޝަނަލް ކޮންމެ އެއާޕޯޓަކަށް ވެސް އައުމުގެ މި މަގު. އޭރުން މި އަޅުގަނޑު ހަމަ މި ވަރަށް ޕްރޯއެކްޓިވްކޮށް ވާހަކަ ދައްކަމުން މި ގެންދަނީ މި ގާން އިންޓަރނޭޝަނަލް އެއާޕޯޓް ވެސް އެއީ ޕޮއިންޓް ޓު ޕޮއިންޓް އެންޓްރީއެއް ގޮތުގަ. ހަމަ އެގޮތަށް މި ހަނިމާދޫ އެއާޕޯޓް ވެސް އެއީ ޕޮއިންޓް ޓު ޕޮއިންޓް އެންޓްރީއެއް ގޮތުގަ. އެކަމަކު މި އަނެއްހެން އެކަށީގެންވާ ޕަސެންޖަރުންނާއެކު އަންނަ ބޯޓެއް ޖެއްސެން އަދި މިވަގުތު މިއޮތީ އަނެއްހެން ރަނގަޅަށް ތައްޔާރުވެ މިއޮތީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓާ ގަން އިންޓަރނޭޝަނަލް އެއާޕޯޓް. އެހެން މި ދެ ދިމާއަށް ކަމަށް މި ބަލަނީ. ގިނަ މީހުން އަންނާނެ. އެކަމަކު އެތަނަށް ޖައްސާފަ ދެން މި ގްރީން ލޭން ގޮތަށް އެންމެންނަށް މަސައްކަތް ކުރެވޭ ގޮތަށް ކަންތައް ރާވަމުން މިދަނީ. ހުރިހާ މާކެޓެއް ވެސް އަޅުގަނޑުމެން މުހިއްމު މި ކުދިބޮޑު އެންމެން މި ރާއްޖެއަށް އައުން އަޅުގަނޑުމެން އެދެނީ. ދެން އަނެއް ކަމަކަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ މި ރޯގާގެ ތެރޭގަ މި ހަރު އުމުރުގެ މީހުން އިނގޭތޯ. މި އެ މީހުންނަށް ތަންކޮޅެއް މި ރޯގާގެ ކާރުބާރު ބޮޑު. އިނގޭތޯ. ރާއްޖޭގެ މިއަށް އަންނަ ފަތުރުވެރިންގެ ތެރެއިން މި ދުނިޔޭގެ ހާއްސަކޮށް މި ސީނިއާ ސިޓިޒަނުންނަށް މި ލިބޭ ލާރިކޮޅާ އެއްޗެހި ގިނަ. ދެން ކުރާނެ ކަމަކީ މަސައްކަތްތައް ވެސް ނިންމާލާފަ ރިޓަޔާ ކޮށްފަ އަތުގަ ފުދޭވަރަކަށް ލާރި ހުރި ބައެއްވީމަ ދަތުރުކުރަން ތިބި ބައެއް އިނގޭތޯ. އެހެން އެ މީހުންނަށް މި، އެ މީހުންނާ އެހާ ރައްޓެއްސެއް ނޫން މި ރޯގާ އިނގޭތޯ. އެހެންނަމަވެސް މި ރާއްޖެ ވާނެ ހަމަ ސީނިއާ ސިޓިޒަނުންނަށް ވެސް ހަމަ އެންމެ ސޭފް ޑެސްޓިނޭޝަން. އެހެންވީމަ އަޅުގަނޑުމެން ބަލަނީ އެ ބޭފުޅުންގެ ތެރެއިން ވެސް މި ހަމަ މި ސީނިއާ ސިޓިޒަނުން ވެސް ރާއްޖެ ދަތުރު ކުރާނެ ކަމަށް. އަޅުގަނޑު މި ތިޔަ ޕޮއިންޓް ނޯޓް ކޮށްލާ މި ވަކި ހަމަ އުމުރުފުރާއަކަށް ޓާގެޓްތޯ މި ޕްރޮމޯޝަން ދާއިރު ޒުވާނުންނަށްތޯ ނޫނީ ވަކި ސްޕެސިފިކް ކަމެއް އެބައިންތޯ ޕްރޮމޯޝަންތައް މި ރާއްޖެ ޕްރޮމޯޓް ކުރުމުގަ ދާއިރު؟ މިހާރު މި ދަނޑިވަޅުގަ އަޅުގަނޑު މިދަނީ ހަމަ ކުދިބޮޑު އެންމެން އިނގޭތޯ. ހަމަ މި ހުރިހާ ގައުމެއްގެ ކުދިބޮޑު އެންމެން މިދެންނެވި ނިސްބަތުން މިސާލަކަށް އަޅުގަނޑު މިހާރު މި އަންދާޒާ ކުރަނީ ގާތްގަނޑަކަށް މި 3-4 މަސް ތެރޭ މި ލައްކައަކަށް ވުރެ ގިނަ ޓޫރިސްޓުން އަންނާނެ ކަމަށް. އެކަމަކު އެ އަދަދު މި ބަދަލުވުމުގެ ފުރުސަތު އެބައޮތް. ދެން އަޅުގަނޑުގެ އުއްމީދަކީ ވެސް ބަދަލުވުން. 1 ލައްކަ ޓޫރިސްޓުން އައިސްގެން އަދި މި ރިސޯޓް ވެސް މި ސަފާރީތައް ވެސް ރަށްރަށުގަ މިހުރި ކުދި ހޮޓާތައް ވެސް މި ރަނގަޅު ފައިދާއެއް ލިބޭކަށް ނުފަށާނެ. އަދި ހަމަ މިވަގުތު އަޅުގަނޑުމެން މިހާރު ތަންތަން މި ހުޅުވާ ފަރާތްތަކަށް މި ޝުކުރު ދަންނަވާ، އެބޭފުޅުންނަށް މި ސާބަސް އެބަ ދޭންޖެހޭ. އެއީ މިހާރު އެ ހުޅުވަނީކީ ފައިދާއަކު ހިންގާކަށް ނޫންކަން އެބޭފުޅުންނަށް ވެސް އެނގޭނެ، ފައިދާއެއް ނުވާނެކަން ވެސް އެނގޭނެ. އެކަމަކު ކޮންމެސް ބަޔަކު މި ފަށައިގަންނަންތޯ މި ހިނގައިގަންނާނެ. އެހެންވީމަ، އެބޭފުޅުން އެ ފަށައިގަންނަން ހަމަ މިހާ ގިނަ މިހާރު 25,000 އެނދު ރާއްޖޭގެ އެކި ސަރަހައްދުގަ އޮންނައިރު، އަޅުގަނޑުމެންނަށް ދުވާލަކު 1000 ގެސްޓު ގެނެވުނަސް، މި އެވެސް މަތީ އަދަދެއް. 1000 ގެސްޓުން ދުވާލަކު އަންނަން ފެށިޔަސް އަދިވެސް ހަމަ ވަރަށް ކުޑަކުޑަ ތިއްކެއް ކޮންމެ ގެސްޓް ހައުސްއަކަށް އެހެން ނޫނީ ސަފާރީއަކަށް ވެސް ރިސޯޓަކަށް ވެސް ޖެހޭނެ. އެހެންނަމަވެސް މި އަޅުގަނޑުމެން މި ބަލަނީ 2021 ވަނަ އަހަރު ފެށިގެން ދެން ހަމަ މަހަކަށްވުރެ މަހެއް ރަނގަޅު ކުރަމުން 2021 ވަނަ އަހަރު އިރާދަކުރެއްވިޔާ މިހާރު އަޅުގަނޑުމެން އަންދާޒާ މިކުރަނީ 1 މިލިއަން ޓޫރިސްޓު 2021 އަހަރު އިރާދަކުރެއްވިޔާ މި ގެނެވޭނެ ކަމަށް. މި ތި ފާހަގަކުރި ގޮތަށް މިހާރު ރާއްޖެ މި އާދެވެނީ ނެގެޓިވް ޓެސްޓަކާ އެކީގަ. ތި ފާހަގަކުރި ގޮތަށް ހަމަ މި ބައެއް ފަރާތްތަކުގެ ފަތުރުވެރިން ކަންބޮޑުވުމެއް ގޮތުގަ އަޅުގަނޑުމެން މި ފާހަގަ ކުރެވޭ. އެބޭފުޅުން ރާއްޖެ ނިންމާފަ އެނބުރި ގައުމަށް ގޮސް ވެސް ކަރަންޓީން ވާން ޖެހޭ ތަން އެބަ އާދޭ. މި ގެސްޓް ހައުސްތައް މި އަންނަ މަހު ހުޅުވާ ގޮތަށް މިހާރު ވާހަކަތައް ދެކެވިފަ މި އޮތީ. ބައެއް މި ހަމަ އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލެއް ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެން މާލޭގަ ތިބެފަ ރަށަކަށް ދާން ވިޔަސް ކަރަންޓީން ވާން އެބަ ޖެހޭ ރަށަށް ގޮއްސަ. ކިހިނެއްތޯ ފަތުރުވެރިން ރާއްޖެ އެތެރެވެފަ ރަށްރަށަށް ގެސްޓް ހައުސްތަކަށް ދާއިރު، ކަރަންޓީން ވާންތޯ ޖެހޭނީ ގޮއްސަ ނޫނީ އެ ރަށެއްގަ ނޫނީ ކަރަންޓީން މުއްދަތެއް ނިންމާފަތޯ ދާންޖެހޭ ނޫނީ ހަމަ ނުލާ ޑައިރެކްޓްލީ ރަށަށް ގޮސް އެމީހުންނަށް އެމީހުންގެ ހޮލިޑޭ އެންޖޯއި ކުރެވޭ؟ އަދި މި ގެސްޓް ހައުސްތަކަށް 15 އޮކްޓޫބަރު ހުޅުވާއިރު އަޅުގަނޑު މި ހުޅުވާލަން އިނގޭތޯ ހަމަ. އަޅުގަނޑު މި މޮޑެލް ޑިޒައިން ކޮށްފަ މިއޮތީ ހަމަ މި ކަމުގެ ތެރޭގަ ދެވޭ ގޮތަށް. އަދި އިރާދަކުރެއްވިޔާ ގެސްޓް ހައުސް މޮޑެލް ވާނެ ހަމަ ދުނިޔެ ނަކަލް ކުރާނެ ރަނގަޅު މޮޑެލްއަކަށް. އޭގަ އަޅުގަނޑުމެން މި ގެސްޓް ހައުސްތައް، ދެން އަޅުގަނޑު މިހާރު ގެސްޓް ހައުސް ވަރަށް ބޮޑަށް ކިޔާ ހިތްވަނީ ކުދި ހޮޓާތަކެއް އިނގޭތޯ. ރަށްރަށު ހުރި ކުދި ހޮޓާތައް މި ހުޅުވާލަނީ މި ހަމަ މުޅި ރަށުގެ އެންމެންގެ ރުހުމާ އެއްބާރުލުމާ މަސައްކަތާ އެއްކޮށް. މީގެ މި ފެށުން މި އަންނަނީ ރަށު ކައުންސިލާ ހިސާބުން. އަޅުގަނޑުމެން ކައުންސިލްތަކާ މިހާރު ބައްދަލުވުން ބާއްވައިފިން. ކައުންސިލުން އެބަ ކުރަންޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އެއީ މިކަމަކީ އެންމެން އެއްކޮށް މަސައްކަތް ނުކޮށް ކާމިޔާބު ވާނެ ކަމެއް ނޫން. ހާއްސަކޮށް ސަލާމަތާ ރައްކާތެރިކަމަކީ އަޅުގަނޑުމެން ގަނޑެއްގަ ޖަހައިގެން ގަވާއިދެއް ހަދައިގެން ހެދުމަށްވުރެ ބޮޑަށް، އުޅުމަށްވުރެ ބޮޑަށް އެމީހުން އަމިއްލައަށް ގަބޫލުކޮށް އެކަމެއް ކުރީމަ ވާނެ. އެހެންވީމަ ކައުންސިލުން ފުރަތަމަވެސް މި އެބަޖެހޭ ހިންގަން ރަށުގަ އެވެއާނެސް ޕްރޮގްރާމްތަކެއް. ކައުންސިލުން މި އެބޭފުޅުން މި އެބަޖެހޭ ކޮވިޑް ސިނާރިއޯގަ މީހަކު ޕޮޒިޓިވް ވެއްޖިޔާ، މި އެމީހަކު ބަހައްޓާނެ މި ތަނެއް ގެސްޓް ހައުސް އޮޕަރޭޓަރުންނާ ވާހަކަ ދައްކައި ހަމަޖައްސަން. މި އަދި މި ޕޮޒިޓިވް މީހާ ކޮންޓެކްޓް ވެފަ މީހުން ތިބެއްޖެ އެމީހުން ބަހައްޓާނެ ތަނެއް ވެސް. އެހެންވީމަ އައިސޮލޭޝަން މި ކަރަންޓީން ފެސިލިޓީއަކާ އެބަ ހުންނަން ޖެހޭ ތަފާތު ދެ ތަނެއް. ދެން މި ސިއްހީ ރަނގަޅު ތަނެއް ވެސް އެބަ ހުންނަން ޖެހޭ. މި ހުރިހާ ކަމެއް ކުރުމުގަ ކައުންސިލުން އެންމެ ބޮޑު އެއްބާރުލުމެއް މި ލިބެން ޖެހޭނެ. އެއީ ރައްޔިތުންގެ ފަރާތުން. ދެން އަދި މިހާރު ވެސް އޮންނާނެ ކޮންމެ ރަށެއްގަ ޓާސްކް ފޯސްއެއް ގާއިމްކޮށްފަ. ދެން އެ ޓާސްކް ފޯސް މި ކަމަށްޓަކާ ވަރަށް ފުރިހަމަ ކޮށްލަން ޖެހޭ. ދެން މި ގެސްޓް ހައުސް އޮޕަރޭޓް ކުރާ ބޭފުޅުން، އެބޭފުޅުންގެ ވެސް އެބަހުރި ހަމަ ކަންތައްތަކެއް. ދެން އަޅުގަނޑަށް ހިތްހަމަޖެހުން ލިބެނީ، އަޅުގަނޑުމެން މި ލިޔެފަ ފޮނުވާ އިންތަކާ މިންތަކަށް ވުރެ ފުރިހަމަޔަށް ގެސްޓް ހައުސްތަކުން ވެސް ކައުންސިލްތަކުން ވެސް މަސައްކަތް ކުރާނެ ކަމަށް. އިނގޭތޯ؟ މި ރަށުގަ ހުންނަ ކޮންމެ ކުޑަ ހޮޓަލެއްގަ މި އެ ހޮޓަލަށް އިންވެސްޓް ކޮށްފަ އެހެރީ ވަރަށް ހާލު އިނގޭތޯ؟ އަމިއްލަ ޖީބު ހުސްކޮށްލާފަ، ތިމާގެ އެހެން މީހުންނާ ރައްޓެހިންގެ ޖީބު ހުސްކޮށްލާފަ، ބެންކުން އެތިކޮޅެއް ނަގައިގެން މި ކުދި ހޮޓާތައް ހަދާފަ މިހިރީ އިނގޭތޯ؟ އެހެންވީމަ އެތަނުން ކާމިޔާބު ކޮށްގެން އެތަނުން ރުފިޔާއެއް ލިބިގެން އެ އިންވެސްޓްމަންޓް ކަވަރު ކޮށްފަ، ފައިދާއެއް ލިބޭތޯ މަސައްކަތް ކުރަން އެންމެން އެތިބީ ވަރަށް ބޮޑަށް މި ބޭނުންވެފަ ވަރުގަދަ އަޒުމެއްގަ. މި ދަތި ދަނޑިވަޅުގަ ވެސް ވަރަށް ކެތްތެރިކަމާއެކު އެބޭފުޅުން އެ މަސައްކަތް ކުރަމުން ގެންދަވަނީ. އެހެންވީމަ އަޅުގަނޑަށް ޔަގީން މި ރަށްރަށުގަ ހުރި މި ކުދި ހޮޓާތައް ހުޅުވައިގެން ހިންގުމަށް މަސައްކަތް ފަށާއިރު އެބޭފުޅުން ހަމަ ފުރިހަމަ އެއްބާރުލުން ލިބޭނެކަން. އެހެންވީމަ މި ދެންނެވީ ހަމަ ރަށްރަށަށް މީހުން އުޅޭ ރަށްރަށަށް ފަތުރުވެރިން ދާން ފަށާއިރު ހަމަ މި ހުޅުވާލަން އިނގޭތޯ. އެކަމަކު ހަމަ ހުރިހާ ކަމެއް ވެސް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ އެންމެ މި އިސްކަން ދެއްވާ މި ސިޔާސަތަކަށް މިއޮތީ ސަލާމަތާ ރައްކާތެރިކަން. އެހެންވީމަ އިޤްތިޞާދުގެ ތެރެއިން އަޅުގަނޑުމެން ދާއިރު، ޓޫރިސްޓުންނަށް ސަލާމަތާ ރައްކާތެރިކަން އެބަ ލިބެންޖެހޭ. މުވައްޒަފުންނަށް ސަލާމަތާ ރައްކާތެރިކަން އެބަޖެހޭ. ކޮމިއުނިޓީއަށް އާދެ، ރަށުގެ ރައްޔިތުންނަށް ސަލާމަތާ ރައްކާތެރިކަން އެބަޖެހޭ. އަޅުގަނޑު މި މޮޑެލްއަކީ ސަލާމަތާ ރައްކާތެރިކަން ހުރިހާ އެންމެންނަށް މި ކަށަވަރު ކުރެވިގެން މި ހިންގާ، މި ޓޫރިޒަމް ހިންގާ މޮޑެލް. އެހެންނަމަވެސް މި ކަށަވަރު ކުރުމުން އަޅުގަނޑުމެން މި ކުރަނީ މަސައްކަތްތަކެއް މި ކުރަނީ، ފިޔަވަޅުތަކެއް މި އަޅަނީ. ދޭތެރެއަކުން މި ކަމެއް، މި ރޯގާގެ ކަމެއް ދިމާވެއްޖިޔާ ދެން އެއާ ބެހޭ ގޮތުން ކުރާނެ ކަންތައްތައް އަޅުގަނޑުމެން ސިސްޓަމް ތެރޭގަ ހިމަނާފަ ހުންނާނެ. އަޅުގަނޑުމެން ކިތަންމެ ފިޔަވަޅެއް އެޅިޔަސް ވެސް ދޭތެރެއަކުން މި ރޯގާގެ އަސަރެއް ފެނުމަކީ ހަމަ ވެދާނެ ކަމެއް. އެހެންވެ ކައުންސިލްގެ ވެސް އެއްބާރުލުން އަޅުގަނޑުމެން އެހާ ބޮޑަށް ބޭނުންވަނީ. މި ތިގޮތަށް މި ގެސްޓް ހައުސްތައް ހުޅުވާލާއިރު ދިވެހިންނަށް ވެސް ހަމަ ގޮސް ގެސްޓް ހައުސްތައް އެކި އެކި ރަށްރަށުގަ ހުންނަ ގެސްޓް ހައުސްތަކަށް ގޮސް އެމީހުންނަށް އެތަންތަނުގަ ތިބުމުގެ ފުރުސަތު؟ މި އަޅުގަނޑުމެންނަށް އެޗްޕީއޭއާ ކުރެވުނު މަޝްވަރާތަކުގަ މި އާންމު ފޯމިއުލާއަކަށް މިއޮންނަނީ ގްރީން ރަށަކުން ގްރީން ރަށަކަށް ދެވޭނެ. އޭގެ މާނައީ ކޮވިޑް ނެތް ރަށަކުން ކޮވިޑް ރަށަކަށް. ހަމަ މިހާރު އެޗްޕީއޭން ހަދާ ގޮތަށް މި ރަށެއް މޮނިޓަރިން ހާލަތަށް އަންނައިރު ހަމަ އެތަނު އެރަށަކުން ދަތުރުފަތުރު ކުރުން ހަމަ މި ރެސްޓްރިކްޓް ވާނެ. އިނގޭތޯ؟ ވަކި އުސޫލެއްގެ މަތިން ދަތުރުފަތުރު ކުރެވޭނެ. އެހެން މި އަނެއްހެން މި ހަމަ މުޅި ދަތުރުފަތުރުގެ ދެން މިހާރުވެސް އަޅުގަނޑުމެން ރާވާލާފަ އޮންނާނެ އެއްކަލަ ރާއްޖެ އަންނަ ފަތުރުވެރިން ގިނަ ދުވަހު ރާއްޖޭގަ ތިބެން ލާރި ގިނައިން ހަރަދު ކުރަން މަގުފަހި ކުރުމަށްޓަކާ އެއް ރަށަށްވުރެ ގިނަ ރަށުގަ ތިބޭ ގޮތަށް. އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ ގެސްޓް ހައުސްތައް ހުޅުވާލައިގެން މި ކުރިއަށް ދާއިރު، މި ރިސޯޓްތަކުގަ ތިބޭ މީހުންނަށް ވެސް މި ރަށްރަށުގެ ކުދި ހޮޓާތަކަށް ދެވޭނެ ކަމަށް. އަދި ރަށްރަށުގެ ކުދި ހޮޓާތަކުގަ ތިބެފަ މި ރިސޯޓްތަކަށް ވެސް ދެވޭނެ ކަމަށް. އަދި އެގޮތަށް މި ސަފާރީ ބޯޓުތަކުން ވެސް މި އެއީ ރާއްޖޭގެ ފުރިހަމަ ތަޖުރިބާ ހޯދަން މި އެއްތަނަށްވުރެ ގިނަ ތަނެއްގަ ތިބެގެންތާ ފުރިހަމަ ތަޖުރިބާ ލިބޭނެ. ރިސޯޓަކާ، ރަށެއްގަ ހުންނަ ކުޑަ ހޮޓަލަކާ، ސަފާރީއަކާ ތިން ތަނުގަ ތިބެލަން ބޭނުންވާ ވެސް ބޭނުންވެދާނެ. އޭރުން އެމީހުން ގާތްގަނޑަކަށް މި 3 ހަފްތާވަރު މި ދަތުރު ވެސް ދިގުވެފަ އޮންނާނެ. އޭރުން އަނެއްހެން ބަލާފިޔާ އެއް ހަފްތާއެއް އެކަކު އައުމާ މި އެކަކު 3 ހަފްތާ ކުރުމާ ބަލާފިޔާ ތިން މީހުން އެ އައީ. އެގޮތަށް ދެން އަޅުގަނޑުމެން މި އަނެއްހެން މި 2021 ވަނަ އަހަރަށް ވެސް އަޅުގަނޑު މި ބޮޑަށް މި ބަލަނީ އަދި މިއޮތް ދުވަސްކޮޅުގަސް މީހުން ރާއްޖޭގަ ތިބޭ މުއްދަތު ވެސް އިތުރުވާނެ ކަމަށް. އެވެސް ވަރަށް ބޮޑު ފައިދާއެއް. ދެން މި ހަމަ އެއާއެއްކޮށް، މި ޓޫރިޒަމް ކޮންމެ އެކްޓިވިޓީއެއްގަ ވެސް އެއާ ގުޅޭ އެހެން، މި ކޮންމެ ކަމެއްގަ ވެސް އެއާ ގުޅޭ އެހެން ކަންތައްތައް ހުންނާނެތޯ. މި އެގްރިކަލްޗަރަލް ކަންތައް ވިޔަސް، ފިޝަރީޒް ކަންތައް ވިޔަސް. ދެން ހަމަ ވަރަށް ގިނަ ކުދިން އެބައުޅޭ މިހާރު ހަމަ ވިންޑް ސާފް، ވޯޓަރ ސްޕޯޓްސް ސެންޓަރސް ހަދައިގެން، ޑައިވް ސެންޓަރސް ހަދައިގެން، މި ސާފިން ހިދުމަތް ދޭ ކުދި ކުދި ވިޔަފާރިތައް ވެސް އެބަހުރި. މި ހުރިހާ ތަނަކަށް ވެސް ދިރުން އައިސްގެން އަޅުގަނޑުމެންގެ މި މޫނަށް ހިނިތުންވުމެއް އަންނަން ފަށާނެ އިނގޭތޯ. އެ ދުވަސް އިރާދަކުރެއްވިޔާ 2021ގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ލިބޭނެ. މި ބައެއް ފަރާތްތަކުން އަޅުގަނޑު ސޯޝަލް މީޑިއާގަ މިދަނީ އަޅުގަނޑު ފާހަގަކުރޭ، ބައެއް ޕޮލިޓިކަލް ބޭބޭފުޅުން ޓްވީޓް ކުރައްވާ އެބަ ހައްދަވާ ފަތުރުވެރިން އިތުރު ކުރުމަށްޓަކާ ރާއްޖޭގެ ޓެސްޓިން ކެޕޭސިޓީ ވެސް އެބަ އިތުރުވާން ޖެހޭ. ދުވާލެއްގެ މައްޗަށް ޑެއިލީ ޓެސްޓް ކުރޭ ވަރު ވެސް. މިދަނޑިވަޅުގަ މި ބުނެވިދާނެތޯ ފަތުރުވެރިން މި ނާންނަނީ ޓެސްޓިން ކެޕޭސިޓީ މަދީމޭ ނޫނީ، ކިހިނެއްތޯ އެކަމަށް؟ ހަމަ ސަރުކާރު ހަމަ ވަރަށް ބޮޑަށް އެކަމަށް ވިސްނާފަ، އެކަމަށް ހަމަ ޕްލޭން ކުރެވިގެން ދަނީ. ހަމަ މި އަޅުގަނޑުމެން ހަމަ ބޭނުންވާ ވަރަށް ޓެސްޓިން ކެޕޭސިޓީ މި އިތުރު ކުރަން ޖެހޭ. އެ ހަމަ ޝައްކެއް އޮތް ކަމެއް ނޫން. ދެން މި އެނގިވަޑައިގަންނަވާނެ މި ރޯގާގަ އެންމެ ގިނަ އަތްމަތީ ބަސް އެއްތޯ ޓެސްޓް އެންޑް ޓްރޭސް، ޓެސްޓް އެންޑް ޓްރޭސް، ޓެސްޓް އެންޑް ޓްރޭސް. އެހެންވީމަ ޓެސްޓިން ކެޕޭސިޓީ އެ ވަރުން ދެން މި އުފާވެރި ޚަބަރަކީ މި ޓެސްޓިން ރެޖީމް ވެސް އެބަ ބަދަލުވޭ. މި ޓެސްޓު ކުރާ ގޮތާ، ޓެސްޓު ކުރަން ހޭދަވާ ވަގުތާ، ޓެސްޓު ކުރުމަށް ދާ ހަރަދާ ވެސް އެބަ ބަދަލުވޭ. ދެން އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ ކުރިއަށް އޮތް ދުވަސްކޮޅު ތަންކޮޅެއް ހަލުވި ސްޕީޑެއްގަ އެކަންތައް ކުރެވޭ. މި ބައިބޯކޮށް މި މީހުން އުޅޭ ތަނެއްގަ ވެސް މި ކިއުތައް ހަދަން ނުޖެހި، މި އަވަސް ކަމާއެކު ޓެސްޓު ހެދޭ ކަހަލަ ގޮތްގޮތަށް މި އިންތިޒާމްތައް ގާއިމް ކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ ކަމަށް މި ދެންނެވި ޓެސްޓިން ރެޖީމަށް އަންނަ ބަދަލުތަކުން. ދެން މިހާރު އަޅުގަނޑުމެން މީދީ މި އެންޓްރީ ޓެސްޓު މި މަޖުބޫރުކޮށްފަ. އެގްޒިޓް ޓެސްޓް ވެސް، މި ހަމަ އެގޮތަށް އެގްޒިޓް ޓެސްޓް ވެސް މަޖުބޫރުވާނެ. މިހާރުވެސް މި އެބަ ހަމަ ވަރަށް ގިނަ މި އެއާލައިންތަކުންނާ އެހެން ބޯޑަރތަކުން އެބަ ބޭނުންވޭ ނެގެޓިވް ޕީސީއާރް. އެހެން ރާއްޖެއިން ފުރާއިރު ޓެސްޓް ބޭނުންވާނެ. ރާއްޖެ ދެން މި އަޅުގަނޑުމެން ޓެސްޓިން ކެޕޭސިޓީ އިތުރުކުރަން ޖެހޭ އެންމެ މުހިއްމު ކަމަކީ، އަޅުގަނޑުމެން ރާއްޖޭގެ ފަތުރުވެރިކަން މިއޮތީ ހަމަ މިހާރު ހާއްސަކޮށް މި ރަށްރަށުގެ ކުދި ހޮޓާތައް ހުޅުވުމާއެކު ހަމަ މުޅި ރާއްޖެ ފެތުރިގެން ދިޔާމަ މި އެ ޓެސްޓު އެކި ސަރަހައްދުގަ ހެދޭ ގޮތަށް އޮންނަން ޖެހޭނެ. އެގޮތަށް މި ސަރުކާރުގެ އަމާޒު ވެސް އޮތީ. އެހެން އެދިމާއަށް އަޅުގަނޑު މި ދަތުރު ކުރަނީ. ދެން މިކަމަށް މި ޕްރައިވެޓް ސެކްޓަރ ވަނުމުގެ ފުރުސަތު އެބަ މިހާރު ވެސް. އަޅުގަނޑު މި ހެލްތު މިނިސްޓްރީއާ ވެސް ވާހަކަ ދެއްކީމަ ހަމަ ޕްރައިވެޓް ސެކްޓަރ ހަމަ ޓެސްޓިންނަށް ވަންނަން. ދެން މި އެއާޕޯޓުގެ އޭގެ ޒާތުގަ މި އެގްޒިޓް ޓެސްޓު ހަދައިގެން މި އޭގަ ކޮންމެސް ވަރެއްގެ ދަތިތަކެއް ދިމާވި. އަޅުގަނޑުމެން އެއާޕޯޓަކީ އަދި އެހާ ބޮޑު އެއާޕޯޓެއް ނޫން. މި ދެން ވަރަށް ވަރަށް ފާސްޓް ޓެސްޓިން ރެޖީމެއް އެހާއިރަށް ވާއިރަށް ތައާރަފް ވެއްޖިއްޔާ ރަނގަޅުވާނެ. ހަމަ އައިސް ޓެސްޓު ކޮށްލާފަ 10 ވަރަކަށް މިނިޓް ތެރޭ ނަތީޖާ ހިފައިގެން ބޯޓަށް އެރޭ. އެކަމަކު މިވަގުތު މިހިރަ މި ޓެސްޓުތަކުގަ މި އެންމެ ފާސްޓްކޮށް ވެސް މިހާރު ރާއްޖޭގަ މި 3 ގަޑިއިރު ވަރު އެބަ ނަގާ އިނގޭތޯ. ދެން މި އެހެން ބަލާ މިހެން ކުރިއަށް ގޮސް މިސާލަކަށް 2 ގަޑިއިރުން ޓެސްޓު ހެދޭ ކަމަށް ވިޔަސް، އޭރުން ވެސް އެއާޕޯޓަށް އޭނަ ވަރަށް ކުރިން އައިސްގެން އެ ޓެސްޓު ނަގައިގެން ނަތީޖާ ލިބިގެން ޗެކިން ކުރެވޭނެ. އެހެން އަޅުގަނޑުމެން ޓެސްޓް ކުރަން މި ޖެހެނީ އެ ބޭފުޅުން ޗުއްޓީ ހޭދަކުރާ ސަރަހައްދެއްގަ ހުންނަ ތަންތަނަކުން. އެހެންވެ އަޅުގަނޑުމެން ޓެސްޓިން ކެޕޭސިޓީ ބޮޑުކުރުމުގެ އެންމެ ބޮޑު ޗެލެންޖެއް މިއޮތީ. އެކަމަކު މި ހާއްސަކޮށް އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހޭ މި މަތީން ވެސް އެބޭފުޅުން ވެސް ހަމަ ވަރަށް އިސްކަމެއް އެބަ ދޭ ޓެސްޓިން ކެޕޭސިޓީ އިތުރު ކުރުމަށް. އިރާދަކުރެއްވިޔާ ރާއްޖެ މީހުން އަންނަ ވަރަކަށް ހަމަ ކެޕޭސިޓީސް އިތުރުވެގެން ދާނެ. ދެން މީގަ މި އޮންނަ ކަމަކީ ހަމަ މި ވާހާ ކުޑަ ތަކްލީފަކާ އެއްކޮން ރާއްޖޭގަ އައިސް ޗުއްޓީ ހޭދަކޮށްލާފަ ދިޔުން. އެހެން މި ޓެސްޓް ވެސް ވާހާ ފަސޭހައިން ކުރެވޭ ގޮތަށް އަޅުގަނޑުމެން ގާއިމް ކުރުމަށް އިސްކަންދީގެން އެ ދިމާއަށް މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ. މި ރާއްޖޭގެ ޓޫރިޒަމް ޕްރޮމޯޓް ކުރުމަށްޓަކާ ވަރަށް ގިނަ ދާއިރާތަކުން ބޭބޭފުޅުންނާ ބައްދަލުކޮށް ކެމްޕޭންތައް އެބަ ކުރޭ. އެމްއެމްޕީއާރްސީއާ ގުޅިގެން ވެސް ވަރަށް ގިނަ ހަރަކާތްތައް އެބަ ހިންގޭ. ކިހިނެއްތޯ ރެސްޕޮންސް ބައިނަލްއަގްވާމީ ދުނިޔޭގަ މި އޮތީ ރާއްޖެއާ ދޭތެރޭގަ މި ކުރާ ކެމްޕޭން؟ ރާއްޖެ ހަމަ އިނގޭތޯ ހަމަ ދުނިޔޭގެ ކަންކޮޅުތަކުގަ ހަމަ ރާއްޖެ އަންނަ ހިތުން މީހުން މޮޔަވަނީ. އެ ކަންތަކަށް ބަދަލެއް ނާދޭ އިނގޭތޯ. އެތައް ބައެއް ހަމަ އެ ކަންކޮޅުތަކުން މި ސޯޝަލް މީޑިއާ ބަލާލީމަ އެނގޭނެ ހަމަ އެތިބަ އެ ގައުމުގަ ތިބި މީހުން ބުނޭ މި ކޮންއިރަކުހޭ ތިމަންނަ މި ރަށުން މަހިންދާ ބޯޓެއް ފުރައިގެން ރާއްޖެ އަންނާނެ. ކޮންއިރަކުންހޭ ތިމަންނަޔަށް ދަތުރު ކުރެވޭނެ. އެ ސުވާލުތައް އެބަ ކުރޭ. މި އެހެން މިހާރު މި މަތިންދާ ބޯޓުތައް މި އެކި ދިމަދިމާލުން ރާއްޖެ އަންނަން ފެށީމަ މި ޓޫރިސްޓުން އަންނަ މި އަދަދު ހަމަ އެކަށީގެންވާ ވަރަކަށް އިތުރުވާނެ. މި ދެން އަނެއްހެން ބަލާއިރު، މިހާރު މިހިރު އަޅުގަނޑުމެން މި ހުޅުވާފަ ހުރި ކެޕޭސިޓީއަށް މި ފުދޭވަރަކަށް މި ފްލައިޓްތައް އަޅުގަނޑު ހިތުން ލިބެން ފަށާނެ ޔޫރަޕްގެ މައި ތަންތަނުން އަންނަން ފެށީމަ. އަޅުގަނޑުމެން އަމާޒު މިކުރާ އެއްތަނަކީ އިނގިރޭސިވިލާތް. އިނގިރޭސިވިލާތުގެ ޓްރެންޑް ސެޓާއެއް. މި އިނގިރޭސިވިލާތުން މި މީހުން އަންނަން ފެށީމަ، އެކަމުގެ ސަބަބުން މި މުޅި ދުނިޔެ އެ ހަބަރު ފެތުރޭނެ ވަރަށް ބޮޑަށް. ފެތުރުނީމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ފަހި ކަންތަކެއް ލިބޭނެ. އެހެން އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އިނގިރޭސި ވިލާތުން ވެސް ވަރަށް އަވަހަށް އެ ބޭފުޅުންނަށް ރާއްޖެ އައިސް މި އެނބުރި ގޮސް ކަރަންޓީން ނުވެ ދަތުރު ކުރެވެން މަގެއް ފަހިވާނެ ކަމަށް. މިހާރު މި ކަރަންޓީނު ވާންޖެހޭ މައްސަލަ މި ބޮޑު މައްސަލައަކީ. އެނބުރި ގޮސް ކަރަންޓީނު ވާންޖެހޭ. އެހެންނަމަ ހަމަ މި އެއްބައި މީހުން ބުނޭ ތިމަންނަ ފަތާފަވެސް ދާންވީ. އެ ކަހަލަ ސުވާލު ވެސް އެބަ ކުރޭ. ޝައުގުވެރިކަން އެބަ. އެއީ ދެން އޭގެ ވެސް އަޅުގަނޑުމެން ހުރިހާ ޝުކުރެއް ރައްދު ކުރަން މި ރާއްޖޭގެ ޕްރައިވެޓް ސެކްޓާ އިނގޭތޯ. މި ޓޫރިޒަމް ދާއިރާގަ މަސައްކަތް ކުރާ މުވައްޒަފުންނަށް މި ރާއްޖޭގެ ރީތިކަމާ އެއްވަރަށް މި ރިސޯޓްތަކުގަ މި ޓޫރިޒަމް ދާއިރާގެ މަސައްކަތް ކުރާ މުވައްޒަފުންނާ ފަތުރުވެރިންނާ އޮންނަ ގުޅުން ހާދަ ބޮޑޭ. މި ހަމަ އެ ފަތުރުވެރިން އެބަ ރިޕީޓް ވިޒިޓް ނަގޭ އެ މުވައްޒަފުން އެ ރިސޯޓެއްގަ ތިބަތީވެ. އެ ހަމަ މި ޔޫރަޕް ތަންތަނުން ދުނިޔޭގެ އެހެން ގައުމުތަކުން މި ހިއުމަން ޓަޗު ގެއްލެމުން ނޫންތޯ މި އަންނަނީ. އެއީ އަޅުގަނޑުމެން މުސްތަގްބަލުގަ އަޅުގަނޑުމެން ޓޫރިޒަމް ޕޮލިސީގަ ވެސް އިސްކަންދޭނެ ކަމެއް. މި ފަތުރުވެރިކަމުގެ ތެރޭގަ މި ހިއުމަން ޓަޗު ފުދޭވަރަކަށް އޮންނަންޖެހޭ. އެހެންވެ އަޅުގަނޑުމެން މި ދިވެހި މުވައްޒަފުންނަށް އެމީހުންގެ ކުރިއެރުމަށް އެހާ އިސްކަމެއް ދޭން އަޅުގަނޑުމެން ޕްލޭންތަކުގަ މި ލިޔަމުން މި ދަނީ. މި މުވައްޒަފުންގެ ވާހަކައަށް ދިޔައިމަވެސް މި ކޮވިޑާ އެކީގަ ވަރަށް ގިނަ މުވައްޒަފުންތަކެއްގެ މުސާރަ، މި ވަޒީފާ ގެއްލިގެން ދިޔައީ. ދެން އެކި ގޮތްގޮތުން އެފަރާތްތަކަށް އެފެކްޓް ކޮށްފަ މިވަނީ. އަޅުގަނޑުމެންނަށް މި ކުރިން، މި ކޮވިޑްގެ ކުރިން ކޮންސާންއެއް ފަތުރުވެރިކަމުގެ ދާއިރާ ވަކި ލެވަލްއެއްގަ ބިދޭސީ މި އިސް ފަރާތްތައް ތިބޭ ރިސޯޓްތަކުގަ ބައެއް މަގާމްތަކަށް ހާއްސަ ކުރެވިފަ. ދިވެހިންނަށް އަލުން މި ރިސޯޓްތައް ހުޅުވިގެން ފެއްޓިގެން، ފަތުރުވެރިކަން ފެއްޓިގެން ދާއިރު، ދިވެހިންނަށް ކަންކަމުގަ އިސްކަން ދިނުން، ހާއްސަކޮށް ވަޒީފާގެ ކަންކަމުގަ މަތީ ފަންތީގެ ކަންކަމުގަ އިސްކަން ދިނުމަށް އޮތް ޕްލޭންތަކަކީ ކޮބައިތޯ؟ އަދި މިކަމަށް އެއްވެސް ކަހަލަ ގޮންޖެހުމެއް އެބައޮތްތޯ؟ މި ގޮތަށް އިސްކަން ދޭ އިރު ނޫނީ އެ ތައުލީމީ ގޮތުން ނަމަވެސް އެހެން ގޮތަކުން ނަމަވެސް ގޮންޖެހުމެއް އެބައޮތްތޯ ދިމާވެ؟ މި އެންމެ އަނެއްހެން މި އަޅުގަނޑަށް އެ ވަރަށް އުއްމީދީކޮށް އެ މަންޒަރު ފެންނަނީ. އަޅުގަނޑަށް ފެންނަނީ ކުރިއަށް އޮތް އަހަރުތަކުގަ ރާއްޖޭގެ ރިސޯޓްތަކުގެ ހަމަ މި ސުޕަވައިޒަރުން ފެށިގެން މަތީ މަގާމްތަކުގަ ގިނަ މަގާމްތައް ދިވެހިން ފުރާތަން އަޅުގަނޑަށް ފެންނަނީ. އިނގޭތޯ؟ އެއީ އެއްކަމަކީ، މި ވާދަވެރިކަމުގެ ތެރޭގަ ހުނަރުވެރި ކުޅަދާނަ މި ގާބިލް ދިވެހިންތައް ދެމިގަންނާނެ. އިނގޭތޯ؟ މޮޅެތި ވަޒީފާތަކުން އެވެރިން ދެމިގަންނާނެ. ދެން އަނެއްކަމަކަށް އަޅުގަނޑުމެން މަގުފަހިކޮށްދޭން އެދިމާއަށް ދާން. އަޅުގަނޑުމެން ޕޮލިސީތަކުގަ ވެސް އެގޮތަށް މަގުފަހިކޮށްދޭނެ. އަދި މިހާރު މި ވަރަށް ގިނަ ދުވަހު ތަޖުރިބާ ލިބިފަ. އެހެން ނަމަވެސް، ފަހަރެއްގަ އެ ރިސޯޓަކުން ލިޔެފަ އޮވެދާނެ އޯގަނައިޒޭޝަންގަ ތިމަންނާމެން ބޭނުމޭ މިވެނި ކޮލިފިކޭޝަނުން އެއްމީހަކު. އެހެން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ތަޖުރިބާއަށް ބަލާފަ މި ކޮލިފައި ކުރެވޭ މި މެކެނިޒަމްސް އެބަހުރި، އެކަހަލަ ކަންތައް އެބަހުރި. އެހެން މި 15 އަހަރުގެ ތަޖުރިބާ ހުންނަ މީހަކު އޭނަ ކޮންމެހެން އިތުރަށް ޔުނިވަރސިޓީއަށް ކިޔަވަން ދާކަށް ނުޖެހޭ. އިނގޭތޯ؟ އޭނަ ޖެހޭނެ ހަމަ އެ ބޭނުންވާ ޓެސްޓުތައް ހަދާލާފަ އޭނަ ޕާސްވީމަ އޭނަ ސެޓްފިކެޓް ލިބޭނެ. އޭރުން އެއްކަލަ މި ވަކި ސެޓްފިކެޓް ނެތި ނުދެވޭ މަގާމުތަކަށް ވެސް އޭނަ ދެވުނީ. އެހެންވީމަ، މިހާރު މި ވަރަށް ގިނަ ދިވެހިން އެބަ ތިބި ވަރަށް ގާބިލް، ވަރަށް މޮޅަށް ތަޖުރިބާ ލިބިފަ ހުރި މި ދުނިޔޭގެ އެކި ފެންވަރުގެ މި ފަތުރުވެރިންނަށް ހިދުމަތް ދީފަ ތިބި މޮޅެތި ކުދިން އެބަ ތިބި. އެކުދިންނަށް އަޅުގަނޑުމެން މިދެންނެވި ކަހަލަ ސެޓްފިކެޓް ދިނީމަ އެބޭފުޅުންނަށް ކުރިއަށް ދެވޭނެ. ދެން އަނެއްކަމަކަށް އަލަށް ޓޫރިޒަމަށް ވަންނަ ކުދިންނަށް އަޅުގަނޑުމެން މި ބޮޑަށް އިރުޝާދު ދެނީ ކޮންމެސް ކަހަލަ ސެޓްފިކެޓެއް ހިފައިގެން ވަންނާށޭ. ރިސޯޓްތަކުގެ އެބަހުރިތޯ އެތައް ވަޒީފާއެއް. މި ބޯޓް ކެޕްޓަންކަން ވެސް އެބަހުރި، އެކައުންޓަންޓުން ވެސް. ދެން ހަމަ މި ރިސޯޓްތަކުގެ މި އާއްމު ވަޒީފާތައް ވިޔަސް. މިއިން ކޮންމެ ކަމަކަށް ވެސް އޯލެވެލް އަދި އެއަކުން ނުފުދޭނެ. ވަޒީފާ ދޭނެ އިނގޭތޯ. އެކަމަކު ވަޒީފާ ދިނަސް އޯލެވެލް ހަދައިގެން ވަޒީފާއަށް ދިޔާމަ އެ ވަޒީފާގަ ހަރުލާ ހުރުމުގެ ފުރުސަތު ބޮޑު. އެކަމަކު އެ ދާއިރާއަކުން ސެޓްފިކެޓެއް ހިފައި ސަނަދެއް ހިފައިގެން ދިޔާމަ ދެން މަޑުމަޑުން ކުރިއަށް ދެވޭނެ. ދެން މިހާރު ރާއްޖޭގެ ތައުލީމީ ނިޒާމުގަ ސަނަދުތައް މި ހަދާފަ ހުރި ގޮތުން ހަމަ ރީތި ސިޑިއެއްހެން އެ އޮންނަނީ ހަދާލާފަ އިނގޭތޯ. ހަމަ ސެޓްފިކެޓް އެއް ލެވެލްއަށް ފަހު އަނެއް ލެވެލް ނިންމަމުން ގޮސް ޑިޕްލޮމާ ހަދާފަ، ޑިގްރީ ހަދާފަ، މާސްޓަރސް ހަދާފަ، ޕީއެޗްޑީ ވެސް ހަދަން އިނގޭތޯ. ދެން އެހެން މި ކުރިއަށް ދެވޭ ގޮތަށް އޮތް ނިޒާމެއް. އެހެންމަ މި ދެން އެންމެ މުހިންމު ކަމަކަށް ވާނީ ޅަ އުމުރުގަ ވަޒީފާއަށް ވަނަސް ދުވަސްކޮޅަކުން މީހުންނާ ވެސް އިންނާނެތޯ. އާއިލާ ވެސް ފަށާނެތޯ. އެހެން އެކަށީގެންވާ އާމްދަނީއެއް ލިބެންޖެހޭނެ. އެކަށީގެންވާ އާމްދަނީއެއް ލިބޭ ގޮތަށް އަޅުގަނޑުމެން ވަޒީފާތައް ބައްޓަންވެފަ މި ހުންނަން ޖެހެނީ ދިވެހިން. އެހެންމަ ދިވެހިން އަދާކުރާ ހިތްވާ ބޮޑު މުސާރަ ލިބޭ ވަޒީފާތަކަށް ދިވެހިން އަމާޒު ހިފަންޖެހޭނެ. ރާއްޖޭގެ ހުރިހާ ވަޒީފާތަކަށް ދިވެހިންނެއް ނުލިބޭނެ. އެއަށްވުރެ މާ ވަޒީފާތައް ގިނަ. އަންނަނީ މި ހުރިހާ ރަށްރަށުގެ ކުދި ހޮޓާތަކާ، މި ސަފާރީތަކާ، ރިސޯޓްތަކާ، މި އަދި ޓޫރިޒަމާ ގުޅުން ހުރި އެހެން ވިޔަފާރިތައް ފެށިގެން އަންނައިރު ހުރިހާ ވަޒީފާތަކަށް ދިވެހިންނެއް ނުލިބޭނެ. އެވަރަކަށް ދިވެހިންނެއް ނެތް. އެހެން އާދައިގެ ވަޒީފާތަކަށް ބޭރު މީހުން ގެންނަން ވީނުތޯ. ހެޔޮ އަގު ދީފަ. ވަށައިގެން މިހިރަ ގައުމުތަކުން ގެނެސް ހަމަ އެބައި ފުރާލާ މި ޕޭރޯލުގެ 70% މި ބޭރަށް މިދާ އެ ލާރިތައް ރާއްޖޭގަ ހިފަހައްޓާލެވޭނީ ދިވެހިން އެ ދިމާއަށް ގެންގޮސް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެ ދިމާއަށް ގެންދާނަން. އަޅުގަނޑަށް ޔަގީން މިހާރު ވެސް އަނެއްކާ ހަމަ މި ވަރަށް ގިނަ ރިސޯޓްތަކުގަ ވެސް އެބަ ތިއްބޭ އެގޮތަށް. މި ހަމަ ވަރަށް ގިނަ ރިސޯޓްތަކުގެ މެނޭޖްމަންޓުގެ އެބަ ތިބި ދިވެހިން. ދެން ވަޒީފާއަށްވުރެ ހަމަ އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން އެބަ އިސްކަން ދޭން ޓޫރިޒަމްގެ މި ޕްރޮޑަކްޓްގެ ވެރިންނަކީ ދިވެހިން ކަމަށް ހަދަން. އެހެން ހާއްސަކޮށް މި ރަށްރަށުގެ ކުދި ހޮޓާތައް އެއީ ދިވެހިންގެ އެއްޗެއް ގޮތުގަ ހަމަ އޭގެ މާނަވީ ގޮތުގަ މިހާރު ހުންނާނެ އެއްތޯ އަމިއްލައަށް އެވަރަށް ފައިސާ ނެތީމަ މި ފައިސާ މި އިންވެސްޓަރު ހޯދުމުގެ ތެރެއިން އެ ތަނެއްގެ ލިބޭ ހުރިހާ އާމްދަނީ ކުރިއަށް އޮތް 20 އަހަރަށް އެހެން މީހަކަށް ލިބޭ ގޮތަށް ހަދާފަ ހުންނަ ކަންތަކެއް. އޭރުން އަސްލު އޭގެ ރަނގަޅު ފައިދާއެއް އޯނަރގެ ހައިސިއްޔަތަކުން ލިބޭ. މުސްތަގުބަލުގަ މި ޓޫރިޒަމްގެ ޕްރޮޑަކްޓްގެ ވެރިންނަކީ ވާހާ ގިނައިން ދިވެހިންނަށް ވުން އަޅުގަނޑުމެންގެ އަމާޒެއް. މި މުވައްޒަފުންގެ ހަމަ ވާހަކައިގަ އަޅުގަނޑުމެންނަށް މިހާރު ކުރީކޮޅު އެންމެ ބޮޑަށް އަދި މިދިޔަ ފަހުކޮޅު އެންމެ ބޮޑަށް ދެކެވުނު އެއްކަމެއް ސަރވިސް ޗާޖްގެ ވާހަކަ، މި ހާއްސަކޮށް ރިސޯޓް މުވައްޒަފުންގެ. މިއާ އެކީގަ ދެން އިތުރު ކަންތައްތަކެއް ކިހާވަރަކަށްތޯ މިވީ މުއްދަތުގެ ތެރޭގަ މި ދާއިރާގެ މުވައްޒަފުންނާ މަޝްވަރާ ކުރެވި އެފަރާތްތަކުގެ ކަންބޮޑުވުންތަކާ ވާހަކަތަކެއް އެކަންކަމަށް ޓެކްލް ކުރުމަށްޓަކާ ކޮންކޮން ޕްލޭންތަކެއްތޯ މިހާރު؟ މިހާރު މިދޭތެރެ ހާއްސަކޮށް މި ކޮވިޑާ ގުޅިގެން އައިމަ ދެން މި ހާއްސަ ހާލަތެއް ވީ މިވަގުތު ބޮޑަށް މިދަނީ ހާއްސަ ހާލަތުގެ ކަންތައް އެއްތޯ. ހަމަ އެ ބޭފުޅުން އެތިބީ ހަމަ ވަރަށް ހާލުގަ. އެހެންވެ މި ސަރުކާރުން ދޭ އިންކަމް ސަޕޯޓް އެއީ މިދެންނެވި ގޮތަށް ހަމަ ވަރަށް ކުޑަ އެއްޗެއް. އެހެންނަމަވެސް މި އެ ކަންތައް ދިނުމާ ދެން އެ ބޭފުޅުންގެ ވަޒީފާ ކަށަވަރު ވާނެ ގޮތަކަށް ކަންތައްތައް ބައްޓަން ވޭތޯ އެ ވަޒީފާ ކަނޑާލީމަ އެ ވަރަށް މި ބޮޑަށް މި ވަރަށް ދަތި އިހުސާސެއް އެ ވަޒީފާ ކަނޑާލުން. އެހެން އެކަމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން މި ދައްކަނީ ތި ވިދާޅުވި ގޮތަށް. އެކަމަކު އިންޑަސްޓްރީ އާއްމު ހާލަތުގަ މި މައިގަނޑު މައްސަލައަކަށް މި ދެކެވޭ ވާހަކައަކީ ސަރވިސް ޗާޖް ވިޔަސް މިނިމަމް ވޭޖް ވިޔަސް މީގެ ޕޮއިންޓަކީ އެއް ޕޮއިންޓެއް. ތިމާ ވަޒީފާއެއް އަދާކުރާއިރު، ތިމާ ދިރިއުޅުމަށް ބޭނުންވާ ހަރަދުތައް ފޫބެއްދޭ ވަރަށް މުސާރަ ލިބެން ޖެހޭނެ. އެހެން ނޫނީ އެ ވަޒީފާއަކު ނޫޅެވޭނެ. ހާއްސަކޮށް ރިސޯޓެއް ކަހަލަ ތަނެއްގަ ވަޒީފާ އަދާކުރާއިރު، ޓޫރިޒަމް ސެކްޓާގަ ވަޒީފާ އަދާކުރާ މީހުންނަކީ 24 ގަޑިއިރު މަސައްކަތް ކުރާ މީހުން ގޮތަށް ހަފުތާއަކު ހަތް ދުވަހު މި އަތްވާ ވާރޭގަ އަބަދުވެސް ހަމަ މަސައްކަތުގަ އުޅޭ މި މުރާލި ބައެއް. އެހެން މަސައްކަތެއް ކުރާނެ ވަގުތެއް ނޯންނާނެ އެމީހުންނަކަށް. އެހެންވެ، އެ އުޅޭ ވަޒީފާއިން މި މަހުގެ ހަރަދު ބަރަދު ނިންމާލާފަ މި ސޭވް ކޮށްލާނެ އެއްޗެއް ވެސް އޮންނަން ޖެހޭނެ. އެއީ، އެވަރަށް ފައިސާ ނުލިބެންޏަކާ މި ކުރިއަކަށް ނުދެވޭނެ. އެހެން އެ ފައިސާ ހޯދަން ކިހިނެއްތޯ ހަދާނީ؟ ދެން ކުރިން އަޅުގަނޑު މި އިޝާރާތް ކުރި ގޮތަށް މި ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވާނެ، އަނެއް ރިސޯޓުން ވަޒީފާ ނުދޭ ދިވެހިންނަކަށް. ބައެއް ރިސޯޓްތައް ހުރެދާނެ އިނގޭތޯ. މި އެކަމަކު މި ދެންނެވި ގޮތަށް ދިވެހިން އަދާކުރާ ހިތްވާ ވަޒީފާތައް، ބޮޑު މުސާރަ ލިބޭ ވަޒީފާތަކަށް އަޅުގަނޑުމެން އަމާޒު ހިފައިފިއްޔާ އެބައި ކަވަރުވާނެ. މި ދެން ހަމަ އޭގެ އިތުރަށް މިހާރު ކޮންމެހެން ވަޒީފާ އަދާކުރަން ނޫޅެ، ޓޫރިޒަމްގެ ކޮންމެސް ހިދުމަތެއް ފަށަން ވިސްނުން ވެސް ރަނގަޅު. އެހެން ވެސް ފަށައިފިން އިނގޭތޯ އެނގިވަޑައިގަންނަވާނެ. މި ރަށުގެ ކުދި ހޮޓާތައް ހިންގުމުގަ އެކަމަށް އިސްނަގައިގެން ވަރަށް ގިނަ ކުރިން މި ޓޫރިޒަމް ދާއިރާގަ މަސައްކަތް ކުރި ކުދިން އެބައުޅޭ. އެހެންވީމަ މި ދެބައި މި ގޮއްސަ އެ އަމިއްލަ ހަރަދު ބަރަދު މި ފެމިލީއަށް ފަށައިގެން އުޅޭއިރުވެސް މި ލިބޭ ވަރަށް ކަންތައް ދިޔާމަ މި ހިތްހަމަޖެހޭނެ. ދެން ސަރވިސް ޗާޖް ވަރަށް ބޮޑަށް މި ހާއްސަކޮށް ސަރވިސް ޗާޖާ ޓިޕްސްއާ މި ވަރަށް ބޮޑު އެއްޗެއް. މުސާރައަށް ވުރެ ބޮޑަށް މުވައްޒަފަކަށް ބަލާއިރު މި ދޭތިވެސް ބިނާވެފަ މި އޮންނަނީ އެ ރިސޯޓަކަށް ލިބޭ މި އާމްދަނީއަށް. އެހެންވެ 2021 ވަނަ އަހަރު އަޅުގަނޑުމެންގެ ވާހަކަ ދެއްކުން ބޮޑަށް އޮންނާނީ ޓޫރިސްޓުންގެ އަދަދަކުންނެއް ނޫން. މި އެއާ ބެހޭ މި ރެވެނިއު. އެހެންވީމަ މި 1 މިލިއަން ޓޫރިސްޓުން އައުމަށްވުރެން އަޅުގަނޑުމެން ބޭނުންވާނީ 1 މިލިއަން ޓޫރިސްޓުން އައުމުގެ މާނަޔަކީ ކޮބާތޯ؟ އެމީހުންގެ އަތުން ކިހާވަރަކަށްތޯ ޓިޕްސް ލިބެނީ؟ މި މުއްސަނދިން ގެނައިވަރަކަށް ލިބޭ ޓިޕްސް ބޮޑުވާނެ އާންމު އުސޫލެއްގެ މަތިން އިނގޭތޯ؟ މި މުއްސަނދިން އައިވަރަކަށް އެ ޓޫރިސްޓް ފެސިލިޓީއަކަށް ލިބޭ އާމްދަނީ ބޮޑުވާނެ. އެހެންވީމަ ސަރވިސް ޗާޖް ލިބޭލެއް ވެސް ބޮޑުވާނެ. އެހެންވީމަ މި އަޅުގަނޑުމެން މި ސަރވިސް ޗާޖާ މި ޓިޕްސްއާ އެއްޗެހި ގިނައިން މި ލިބެނީ މި މުއްސަނދިން ގެނެސްގެން. އެކަމަކު އަޅުގަނޑުމެން މިހާރު މި ރަށްރަށުގަ މި ހަދާ ކުދި ހޮޓާތަކަކީ އެހާ ބައިވަރު ލާރި އެމީހުން ހަރަދު ނުކުރިޔަސް އެ ލިބޭ ލާރި ސީދާ ރައްޔިތުންގެ ޖީބަށް ވަންނަ ގޮތަށް ބައްޓަންވެފައި ކަމެއް. އެހެންވީމަ މި ރަށްރަށުގަ ތިބޭ އާންމު ރައްޔިތުންނަށް ފައިދާ ބެހިގެން ގޮއްސަ މި ރިސޯޓްތަކުގަ މަސައްކަތް ކުރާ ކުދިންނަށް ވެސް ހާއްސަކޮށް އަޕް މާކެޓް ރިސޯޓްތަކުގަ މަސައްކަތް ކުރާ މި މުވައްޒަފުންނަށް ރަނގަޅު ޓިޕްސް ލިބި، ރަނގަޅު އަދަދަކަށް ސަރވިސް ޗާޖް ލިބުނީމަ މުޅި ރާއްޖެ ތިޔާއަކަށް އައިމަ ދެން ހަމަ މި ޓޫރިޒަމް އިންޑަސްޓްރީގެ މުވައްޒަފުންގެ މޫނުމަތިން އަޅުގަނޑުމެންނަށް ފެންނާނީ އިރާދަކުރެއްވިޔާ ހިނިތުންވުން. މިއަދު އަޅުގަނޑުމެން މި ފެންނަ މާޔޫސްކަމުގެ ބަދަލުގަ އިރާދަކުރެއްވިޔާ 2021 ވަނަ އަހަރު އަޅުގަނޑުމެންނަށް އެބޭފުޅުންގެ މޫނުމަތިން ހިނިތުންވުން ފެންނާނެ. އަދި ހަމަ ޓޫރިޒަމް ޕްރޮޑަކްޓްތައް ހިންގަން މިއުޅޭ ހަމަ ހުރިހާ ދިވެހިންގެ މޫނުމަތިން މިއަދު މި ލިބިފައިވާ މާޔޫސްކަމުގެ ބަދަލުގަ އިރާދަކުރެއްވިޔާ 2021 ވަނަ އަހަރު އަޅުގަނޑުމެންނަށް ހިނިތުންވުން ފެންނާނެ. މި ދެން ކުޑަކޮށް އިޤްތިޞާދީ ސުވާލެއް އިނގޭތޯ. އަނެއް މި ރާއްޖޭގެ މިހާ ބޮޑަށް މި ޓޫރިޒަމް ހަމަ އެއްކޮށް ބަންދުވެގެން ދިޔައިމަ ރާއްޖޭގެ އާމްދަނީ ހަމަ އެކީ އެކައްޗަކަށް ހުއްޓުނީ ގާތްގަނޑަކަށް. ޓީޖީއެސްޓީ މި ފަތުރުވެރިކަމުގެ ދާއިރާގަވެސް އެންމެ ބޮޑު އެކައްޗެއް ރެޕްރެޒެންޓް މި ކުރަނީ ރާއްޖޭގެ އާމްދަނީގެ. އަޅުގަނޑު ހަނދާން ގޮތުންނަމަ މިދިޔަ އަހަރުވެސް 30% ގާތްގަނޑަކަށް ޓީޖީއެސްޓީއަށް ހާއްސަކޮށް އާމްދަނީ. ޓީޖީއެސްޓީ މި ނަގާ މިންވަރަށް ބަދަލެއް ގެނައުމަށް އެއްވެސް ވަރަކަށް އެބަ ވިސްނަވަންތޯ، ހާއްސަކޮށް މި ހާލަތު، މި އޮތް އިޤްތިޞާދީ ހާލަތުން އަރައިގަތުމަށްޓަކާ ކުރެވޭ މަސައްކަތު؟ މިހާރު އަޅުގަނޑުމެން ކުރިން ވާހަކަ ދެއްކި ގޮތަށް މި ދައުލަތަށް ލިބޭ އާމްދަނީގެ ބޮޑު ބައެއް ބިނާވެފަ މި އޮންނަނީ ޓެކްސް ފައިސާއަށް. ދެން އެހެންވީމަ އަޅުގަނޑުމެން އެ ހިސާބު ޖަހަން ޖެހޭނެ އެއްތޯ؟ މި ރާއްޖެއަށް ފަތުރުވެރިން އައިސް މި ހަރަދުކުރާ ހަރަދުކުރުންތަކާ މި އަންނަ އަދަދާ މި ހުރިހާ ކަމަކަށް ބައްޓަންކޮށްފަ މި ޖީއެސްޓީ އަދަދު އިތުރުކޮށްގެންތޯ އެހެންނޫނީ ދަށްކޮށްގެންތޯ ފައިދާ ވަނީ. އެހެންވީމަ އެ ހަމަ ދެކޮޅަށްވެސް އޭގަ ބަހުސް ކުރެވިދާނެ. ދެން އަޅުގަނޑު ހިތުން މި މި ކަހަލަ އިގްތިސޯދީ ދަނޑިވަޅަކީ މި ގިނަ އިގްތިސޯދީ މާހިރުން ގަބޫލުކުރާ ގޮތުގަ މި ޓެކްސް އެއްޗެއް ބޮޑުކުރަންވީ ދަނޑިވަޅެއް ނޫން. މިވަގުތު އަޅުގަނޑުމެން ބޭނުންވޭ ޓޫރިޒަމް ރިކަވަރީ. ޓޫރިޒަމް ރިކަވަރީއަށް އެންމެ ބޮޑަށް ބޭނުންވާނީ ފަތުރުވެރިން އައުން. އެހެންވީމަ މި ކިތަންމެ ބުންޏަސް ހަމަ ޓެކްސްއެއް އަންނަ ކޮންމެ ފަހަރަކު އެ ޓެކްސްގެ މި އަސްލު އެ ޓެކްސް ދައްކަން ޖެހެނީ ހަމަ ގިނަ ފަހަރަށް އެ ޓޫރިސްޓު، މިހާރު ޓޫރިސްޓުން ނަގާ ޓެކްސް ވެއްޖެ އެ ޓެކްސް އެންމެ ފަހުން ޓޫރިސްޓުގެ ޖީބުން އެ ދައްކަން ޖެހޭނީ އެ އާހިރުގެ ކަންތައް ނިމިގެން ދާއިރު. އެހެންވީމަ މި ޓެކްސް ނެގުމަކީ އަގުބޮޑުވެދާނެ ކަމެއް. ދެން މުޅި ދުނިޔޭގެ އިގްތިސޯދަށް މިއާ ބަދަލު އެންމެންނަށް ވެސް އެނގޭ ދެއްތޯ. އެހެންވީމަ މި ދެން މި އަޅުގަނޑު ހިތުން މިއަންނަ އަހަރު ބަޖެޓު މި ހުރައަޅާފަ އެ ހިސާބަށް ދާއިރު ބޮޑަށް ތީގެ ޖަވާބުތައް ލިބޭނެ. މިދިޔަ އަހަރުގެ ބަޖެޓުގަ، މި އަންނަ އަހަރުގެ ބަޖެޓުގަ، ބަޖެޓުގަ ވާދަ ކުރަން. އަންނަ އަހަރުގެ މި ބަޖެޓުގަ ޖެހިގެން ނޫނީ ޓާގެޓް ކުރެވިގެން ޓޫރިޒަމް މިނިސްޓްރީން ކުރަން ހުރި މަސައްކަތްތަކެއް. މިއަންނަ މިދެންނެވި މިހާރު މި ހަމަ އަޅުގަނޑުމެން 2021 ވަނަ އަހަރާ ވެސް މި އަމާޒު ކުރަނީ ހަމަ ވަރަށް ބޮޑު މި ގްރޭ އޭރިއާގެ ތިބެ. އަދިވެސް ސީދާ ސީދާ އަޅުގަނޑަކަށް މަންޒަރެއް ނުފެނޭ ކުރިއަށް އޮތް ހަމަ ޓޫރިޒަމަށް ވެގެންދާނެ ގޮތެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ހިތްވަރު ލިބެނީ މުޅި ޓޫރިޒަމް އިންޑަސްޓްރީގެ ހުރިހާ ބޭފުޅުންގެ ވަރުގަދަ އަޒުމް. ރާއްޖެ އެކަންޏެއް ނޫން އިނގޭތޯ، ދުނިޔޭގެ ކަންކޮޅުތަކުގެ ޓްރެވަލް އެންޑް ޓޫރިޒަމް އިންޑަސްޓްރީ ތިބީ ވަރަށް ވަރުގަދަ އަޒުމެއްގަ. އެހެންވީމަ އަޅުގަނޑުމެން ބައުންސް ބެކް މި އެނބުރި މި ޓޫރިސްޓުން އަންނަން ފަށާއިރު ހަމަ ފުދޭވަރެއްގެ ރަނގަޅު މި ހަލުވިމިނެއްގަ ކުރިއަރައިގެން ހިނގައިދާނެ. އެހެން ވެއްޖެ އަޅުގަނޑުމެންނަށް މި ދެންނެވި އަދަދަށް މި ފަތުރުވެރިން ގެނެސް އެ ފަތުރުވެރިން އަދަދާ ގުޅޭ މިންވަރަށް މި ރާއްޖެއަށް އާމްދަނީ ލިބިގެން ދާނެ. ދައުލަތަށާ އަދި މި އާންމު ރައްޔިތުންނަށް ވެސް އިނގޭތޯ. އެހެންވީމަ، މިހާރު އަޅުގަނޑުމެން މި މަސައްކަތްކުރާ އަދަދަކީ 1 މިލިއަން. ދެން 1 މިލިއަންގެ ތެރެއިން ކިތައް ޕަސެންޓުތޯ ރަށްރަށު ހުރި ކުދި ހޮޓާތަކަށް އަންނާނީ، ކިތަކަށް ޕަސެންޓުތޯ މި ސަފާރީތަކަށް އަންނާނީ، ރިސޯޓްތަކަށް އަންނާނީ. މީ އަޅުގަނޑުމެން އިތުރަށް ބޮޑަށް ދިރާސާ ކުރަންޖެހޭނެ. މިވަގުތު އަޅުގަނޑުމެން ބޭނުން ހަމަ ހުރިހާ ޓޫރިސްޓުންނެއް ވެސް ރާއްޖެއަށް އައިސް، ރާއްޖޭގެ މިހިރަ އެނދުތައް ފުރާލުމާ ދިމާއަށް ދަތުރުކުރަން. އެހެންވީމަ، މި އޭގެ ޒާތުގަ ދައުލަތުގެ ބަޖެޓުގެ ޔަގީންވެސް ހަމަ މި ކުރިން ތި ވިދާޅުވި ގޮތަށް މި ޓޫރިޒަމްގެ އިންކަމް މި އޮންނަނީ ބޮޑު ޕަސެންޓެއް ލާފަ. ދެން އަޅުގަނޑާ މި ފިނޭންސް މިނިސްޓަރާ ވެސް މިކަމުގެ ވާހަކަތައް ދައްކާލެވިއްޖެ. އަދި ހަމަ ކުރިއަށް އޮތް ހަފްތާތަކުގަވެސް އެބަހުރި އަޅުގަނޑު ބައްދަލުވުންތަކެއް. ދެން މިކަންތައްތައް އެބަ ބޮޑަށް ގުޅުވާލަން ވެސް މި ޖެހެނީ އަޅުގަނޑު އިންޑަސްޓްރީގަ އެބަތިބި ވަރަށް ހާލުގަ އިންޑަސްޓްރީ މިއޮތީ އިނގޭ. އެ ހާލުން އަރައިގަތުމަށްޓަކާ އެމީހުން މިއަދު އެ އިހުސާސް ކުރަމުންދާ ބުރަޔަށް އެބަޖެހޭ ލުޔެއްދޭން. އެހެން އެދޭ ކޮންމެ ލުޔަކީ ދައުލަތަށް އަންނަން ހުރި އާމްދަނީއަށް އަސަރުތަކެއް ކޮށްފާނެ ކަންތައްތައް. އެކަމަކު، އެ ލުއި އަޅުގަނޑުމެން ނުދީ އިންޑަސްޓްރީ ރަނގަޅަށް ކުރިއަށް ދެވޭކަށް ނޯންނާނެ. އެހެންވީމަ، ހާއްސަކޮށް އެހެންވެ އަޅުގަނޑު ފިނޭންސް މިނިސްޓަރާ ވެސް މި މަޝްވަރާ ކުރަން ޖެހެނީ، މި ދައުލަތުގެ މި އެހީގަ މި އިންޑަސްޓްރީގެ އެކި އެކި ވިޔަފާރިތައް މިއަދު އެ ކުރަމުންދާ ބުރަ، އެ އިހުސާސް ކުރަމުންދާ ބުރަ، ދިމާވެފައިވާ މި ދަތިތައް ފިލުވާލުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކޮންކަމެއްތޯ؟ މި އެބަހުރިތޯ މި ފީތައް ދައްކަން ޖެހޭ، މި ޓެކްސްތައް ދައްކަން ޖެހޭ، މި ހުރިހާ ކަމަކީ މި ސަރުކާރުން ލުޔެއް ދިނިއްޔާ ނޫނީ ލުއިވާނެ ކަންތަކެއް ނޫން. މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ދޭތެރޭ މި އަޅުގަނޑު ވާހަކަ ދެއްކި ގެސްޓް ހައުސް އެސޯސިއޭޝަންގެ ބޭފުޅުންނާ ކުރިން މި ސުވާލު ކުރި އަޅުގަނޑު މި އިންޑަސްޓްރީއާ ކޮން ކަހަލަ ގުޅުމެއްތޯ އޮންނަނީ. ދެން މި އިންޑަސްޓްރީގެ ހުރިހާ އެސޯސިއޭޝަންތައް މި އެކާ އަޅުގަނޑުމެންނާ ވަރަށް ގާތުން މި މަސައްކަތް ކުރަނީ. އަދި އެސޯސިއޭޝަންތަކުން އެދިއްޖިއްޔާ އެސޯސިއޭޝަންތަކުގެ އާންމު މެމްބަރުންނާ ވެސް އަޅުގަނޑުމެން ބައްދަލުކުރަން މިދަނީ. ގެސްޓް ހައުސް ބޭފުޅުން ހަމަ ވަރަށް ބޮޑަށް އެދެމުން އެބަދޭ މި އެބޭފުޅުންގެ ކަރަންޓު ބިލްތަކަށް އިތުރު ލުއިތަކެއް ލިބޭނެ ގޮތްތަކެއް ހަދަން. އިރާދަކުރެއްވިއްޔާ އެމަގަށް އަޅުގަނޑު މަސައްކަތްކޮށްފަ މިދެންނެވީ މިހާރު އެ ކޮންމެ ދިމާޔަކުން ލުއި ދިނަސް އެދޭ ލުއި ދައުލަތުގެ ބަޖެޓަށް އަސަރު ކުރާނެ. އެހެންވީމަ މި އެއްކަމަކާ އަނެއްކަމަކާ ލާމެހިފަ މިއޮތީ. އެކަމަކު އަޅުގަނޑުމެން ބޭނުންވަނީ އިރާދަކުރެއްވިޔާ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ހިނގައިގަންނަން، ޓޫރިޒަމް ހިނގައިގަންނަން. For the last question, މި ޓޫރިޒަމް ކޮވިޑާ ގުޅިގެން ހަމަ އެންމެ ބޮޑަށް މަސައްކަތް ކުރި މިނިސްޓްރީ ގޮތުގަ މި މިނިސްޓްރީ އޮތް ފާހަގަކުރެވިފަ. މި އޮޑިޓަރ ޖެނެރަލްގެ ރިޕޯޓުގަ ކަންތައްތަކެއް އެބަހުރި ފާހަގަކޮށްފަ. ބައެއް ކަހަލަ ލިޔެކިޔުން އުފެއްދި ވާހަކަޔަކާ، މި އެއްބަސްވުމުގަ ސޮއިކުރުމުގެ ކުރިން ފައިސާ ދޫކުރުން މިކަހަލަ އެކަހަލަ ވާހަކަތަކެއް އެބަހުރި. މި މައްސަލަތަކާ ގުޅޭގޮތުން މިހާރު ޑޮކްޓަރ މައުސޫމް މަގާމާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން މި އަޅުއްވަމުން ގެންދަވާ ފިޔަވަޅުތަކަކީ ކޮބައިތޯ؟ އިތުރަށް މިކަން މި މުއައްސަސާ، މި އިދާރާ ހަރުދަނާ ކުރުމަށްޓަކާ ކުރައްވާފަ ހުރި ކަންތައްތަކަކީ ކޮބައި، ކުރައްވަމުންދާ ކަންތައްތަކަކީ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން މި އަޅަމުންދާ އަޅާފަ ހުރި ފިޔަވަޅުތަކުގެ ނަތީޖާ އަސްލު ތީގެ ޖަވާބަކަށް ވާނެ. އިނގޭތޯ؟ މުސްތަގުބަލުގަ ނެރޭ އޮޑިޓް ރިޕޯޓްތައް، މި މުސްތަގުބަލުގަ ދިވެހިން އަދި ބޭރު މީހުން ވެސް، މިނިސްޓްރީން ހިދުމަތް ހޯދާ މީހުން ވެސް، މި މިނިސްޓްރީއާ ބެހޭ ގޮތުން ބުނަމުންދާ ބަސްތައް، މި ކޮންމެފަދަ ނިޒާމެއް ގާއިމްވެފިނަސް ވެސް، މުސްތަގުބަލުގަ ނެރޭ އޮޑިޓް ރިޕޯޓްތަކުގަ ގޯސްކޮށް ހުންނަންޏާ، އެ މިތަން ރަނގަޅު ނުވަނީ. މި މުސްތަގުބަލުގަ މީސްމީހުން މި ކެފޭތަކުގަ، ހޮޅުއަށިތަކުގަ މި ވާހަކަ ދައްކާއިރު، މިނިސްޓްރީގެ ކަންތަކާ ބެހޭގޮތުން ގޯސް ވާހަކަ ދައްކަންޏާ ކަންތައް ރަނގަޅު ނޫން. އަޅުގަނޑުމެން ވަރަށް ގިނަ ކަންތައް ކޮށްފިން. އެއްކަމަކަށް އަޅުގަނޑު ހިތަށް އެރީ މި ކަމާ ގުޅިގެން ކޮންމެ ގޮތަސް ރައީސް އޮފީހުން އެބަ މި ކަންތައްތައް ތަހުގީގު ކުރުމަށް މި އެންޓި ކަރަޕްޝަން ކޮމިޝަންގެ އެދިފަ. އެހެން އެކަންތައް ކުރިއަށް ދާނެ ކަމަށް އަޅުގަނޑު ބަލަން ހަމަ އެންމެ މި ހަލުވި މިނުގަ. ދެން އަޅުގަނޑު އެކަމާ ގުޅިގެން އަޅުގަނޑު ބައްދަލު ކުރިން ހަމަ ވަކިން މި އޮޑިޓަރ ޖެނެރަލާ ވެސް، އެންޓި ކަރަޕްޝަން ކޮމިޝަންގެ ރައީސާ ވެސް އަދި ފައިނޭންސް މިނިސްޓަރާ ވެސް ވާހަކަ ދައްކާފަ. ދެން އަޅުގަނޑު އެބޭފުޅުންނަށް މި ޔަގީންކަން ދިން އިނގޭތޯ، މުސްތަގުބަލުގެ ޓޫރިޒަމް މިނިސްޓްރީ ވާނީ އެބޭފުޅުން ފަޚުރުވެރިވާވަރު މިނިސްޓްރީއަށޭ، ކަންތައްތައް ރަނގަޅަށް ހިނގާ މިނިސްޓްރީއަކަށޭ. ދެން އެމަގުން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން. ދެން މި ދެންނެވި ހުރިހާ ފަރާތަކުން ވެސް އަޅުގަނޑަށް ހަމަ ފުރިހަމައިން އެއްބާރުލުން ލިބޭ. މި އަޅުގަނޑުމެން މި މިނިސްޓްރީގެ ސިސްޓަމްތައް ވެސް އެ ގެންނަން ޖެހޭ މި ބަދަލުތައް އިރާދަކުރެއްވިޔާ ގެންނާނަން. އަޅުގަނޑުމެން މި މިނިސްޓްރީ މި ބަދަލު ކުރަނީ ހަމަ މި ރައްޔިތުންނަށް ޓޫރިޒަމް ސެކްޓާގެ ހުރިހާ ބޭފުޅުންނަށް ކަންތައްތައް ފަހިކޮށްދޭ މިނިސްޓްރީއެއް ގޮތުގަ އެ ކަނޑައެޅިފައިވާ އިންތަކާ މިންތަކުގެ ތެރެއިން މި މުސްތަގުބަލުގަ އަޅުގަނޑު ހިތުން މި އަޅުގަނޑުމެން މިކުރާ ކަންތަކުގެ އަސްލު ޖަވާބު ލިބިގެން ދާނެ. ނިންމާލުން ކުރުމުގެ ކޮންކަމެއްތޯ ފާހަގަކޮށްލަން ބޭނުންވަނީ ދާއިރާއާ ގުޅޭ ގޮތުން އަދި އޯވަރޯލްކޮށް ފާހަގަކޮށްލަން ބޭނުންވަނީ؟ އާދެ، މިހާރު މި އަޅުގަނޑުމެން ފަތުރުވެރިން ގެންނަން މިކުރާ މަސައްކަތް ހަމަ މިއާ އެއްވަރަށް އަޅުގަނޑުމެން އެބަ މި އިންވެސްޓްމަންޓަށް ވެސް އެބަ ޖާގަ ދޭންޖެހޭ. އިންވެސްޓްމަންޓް ޕްރޮމޯޓް އެބަ ކުރަންޖެހޭ. މި އެހެންވީމަ މުސްތަގުބަލުގަ މި ރާއްޖޭގަ މިއޮތް ޕްރޮޑަކްޓް އަދި މިއަށްވުރެ ބޮޑަށް ކުރިއަރައިގެން ދާންޖެހޭ. އެހެންވީމަ މި ވަރަށް ކްރިއޭޓިވް ޕްރޮޖެކްޓްތަކާ އެއްޗެހި އެބަ އާދޭ. ދެން އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ކުރިއަށް އޮތް ހަމަ މި އަހަރުގެ ތެރޭ ޓޫރިޒަމްގެ ޕްރޮޑަކްޓް ވަރަށް ބޮޑުތަން ކުރިއަރައިގެން ދާނެ ގޮތްތައް ވާނެ ކަމަށް. ދެން އަޅުގަނޑު ހަމަ މި ދަނޑިވަޅުގަވެސް ފަތްފުށުން ޝުކުރު އަދާކުރަން ބޭނުން. މި ގެއްލުން ވިޔަސް ހެޔޮކަމަށް މިވަގުތު ޓޫރިޒަމް ފެސިލިޓީސްތައް ހުޅުވަމުންދާ ފަރާތްތަކަށް އިނގޭތޯ. ރިސޯޓްތަކާ، ސަފާރީތަކާ އަދި ރަށުގަ ހުރި އޮކްޓޯބަރ 10އަކުން ފެށިގެން، އޮކްޓޯބަރ 15ން ފެށިގެން ރަށުގަ ހުރި ކުދި ހޮޓާތައް، ގެސްޓް ހައުސްތައް ހުޅުވާ ފަރާތްތަކަށް. އަދި އެއާއެއްކޮށް ހަމަ ވަރަށް ދަތި އިހުސާސްތަކެއް ކުރަމުން މިދާ ހުރިހާ މުވައްޒަފުންނަށް ވެސް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އެންމެ އެއްކޮށް މަސައްކަތްކޮށްގެން މި 2021 ވަނަ އަހަރަށް އަޅުގަނޑު މަރުޙަބާ ކިޔަން އިރާދަކުރެއްވިޔާ މި އެކަންތައް ސެލެބްރޭޓް ކުރާ މޫޑުގަ ތިބެގެން. ޝުކުރިއްޔާ އިނގޭތޯ.